အလုံးမဲမင်္ဂလာပါရှင်နိုင်မဲစတိုရီချန်နယ်ကနေပြန်လည်လို့ကြိုဆိုလိုက်ပါတယ်ဒီကနေ့ပရိသတ်ကြီးနာဆင်ဖို့အတွက်ရွေးချယ်ပေးထားတဲ့ဇလံတစ်ပုဒ်ကတော့စာရေးသူတက်တာကျော်စွာရေးသားထားတဲ့တကောင်ရန်ညီးတန်ဆိုတဲ့ဇလံလေးပါရှင်ဟုတ်ကဲ့ဒါဆိုရင်တော့ဘလို့စိတ်ဝင်စားဖွယ်ရာဇလံလေးတစ်ပုဒ်ဖြစ်မလဲဆိုတာကိုနာဆင်ပေးပါအောင်အင်ကြီးတစ်အိမ်လုံးကြောက်စရာကောင်းလောက်အောင်ငြိမ်သက်တိတ်ဆိတ်ခြင်းမျိုးမရှိလျင်သူမယခုလောက်အနေရထိုင်ရခံမိမဟုတ်ပါကျေပြန်တော့အိယာကြီးပေါ်၌တယောက်တည်းမလုံမရှက်လဲနေတော့လေသူမအိမ်မပြောနိုင်အိမ်ဤတိတ်ဆိတ်ငြိမ်သက်မှုကသူမအားဖီစီချုပ်ကင်ထားသည်နဲ့နောက်ဆုံး၌သူမဘလို့မှမနေနိုင်တော့ပါအိယာမှကမိုင်းကတန်းထကအနှွေးတဲ့တထဲဆွဲဝေ၍အိတ်ခမ်းထဲမှထွက်လိုက်လေတော့သည်တအိမ်လုံးအကြတန်းမကြားရလောက်အောင်စိတ်ငြိမ်နေ၏အိတ်ခမ်းကျဲကြီးထဲမှသူမတယောက်တည်းဘာပဲဖြစ်ဖြစ်အားတော်ငယ်မိတယ်စိတ်လဲခြောက်ခြားမိတယ်စိတ်ကိုတင်ပြီးအိမ်ပြန်တော့သူမထွက်လိုက်ပါတယ်နေဝင်ဖြူပြအချိန်မို့အပြင်တွင်အလင်းရောင်အနေငယ်လက်ကျန်ရှိသေး၏အလင်းရောင်ကောင်းကင်အောင်မှနေဝင်ရီတယောမှုံပြပြအချိန်တွင်တောင်တန်းထက်မှထီထီကြီးတည်ရှိနေသောရေနံကြီးဝဝအိမ်အိုမဲကြီးကိုကြည့်ရသည်မှာတောင်ကုန်းထိပ်တွင်ဘလူးကြီးတကောင်ငုတ်တုတ်ကြီးထိုင်နေသလိုထိတ်လန့်ခြောက်ခြားစရာကောင်းလာပါတယ်။အနီးအနားတွင်အိမ်ကြီးချင်းတအိမ်တလီများရှိနေမလား။နေရောင်ကြီးသည်ဖြူဖြူဖြတ်ဖြတ်သာကျန်တော်သည်။ခဏနေအမောင်အတိတ်ဖြစ်တော်မူ။ခြံဝန်းကြီးသည်မစုံတန်းရှိလျာပြီ။ဒီခြံဤအနီးအနားမှာအိမ်ကြီးချင်းတအိမ်တလီတောင်ဘာလို့မရှိရတာလဲ။တီးတန့်ကဘာတစ်ခုကိုသူမရောက်နေတယ်လို့ခံစားရပါတယ်။သူမဤစိတ်တက်ကြဆင်းမှုကရင်ဝကိုတမြောင်ချွနဲ့အဆွေးခံလိုက်ရတယ်လို့တော်ပြီ။ပြန်တော့မယ်။ပြန်မယ်လို့စိတ်ပိုင်းဖြက်ကခြေရောက်တွေကသူမရဲ့စိတ်တိုင်းမလိုက်နာကြ။ရှေ့ကိုဆက်တူးမြဲဆက်လန်းမြဲ။ဘာကြောင့်မှမသိသူမရဲ့စိတ်ထဲမှာထူးခြားမှုတစ်ခုကိုမြင်တွေ့ရလိမ့်မည်ဟုခံစားနေရပါတယ်။ရုတ်တရက်ကိုင်းမြက်ပင်ရှေ့ကြီးများကြမှာတစုံတစထိုးထွက်နေသောအရာတစ်ခုကိုဘွားကနေတွေးလိုက်ရပါတယ်။သူမအကျသိမွင့်ရင်ဖြန်းကနေထားသွားတယ်။သူမကြောက်လာတယ်။အဲ့ဒါပါလဲ။အခုမြင်နေရတာကပါလဲ။ရှီကိုတလန်းချင်းတွေး၍ဆူဆိုင်ကြည့်မိတယ်။ကျသိထားသဖြင့်မွင့်ရင်ကလေးများထောင်၍အဖူကလေးများဖြစ်လာသည်ကိုလက်ဖြင့်ပုတ်သက်ပြ၍လည်းမရ။မကြောက်ပါဘူးဟုအာတင်း၍လည်းမရဘဲဖြစ်လာ၏။သူမကြောက်ရတဲ့ကစိတ်၍ကြောက်လာခြင်းဖြစ်ပါတယ်။ကြောက်စိတ်ကတဝက်စူးစမ်းခြင်းစိတ်ကတဝက်ဖြစ်သူမရဲ့ရှိကိုတူးမြဲခြေလမ်းတွေတဖြည်းဖြည်းနှိမ့်လိုက်။တလန်းခြင်းတွေ၍အကောင်တွေခြောက်လာတယ်။နင်းနေရတဲ့အရာနဲ့တဖြည်းဖြည်းနှိမ့်လာတယ်။ကြောက်စိတ်ဒီတဲတဲတန်တန်ကြောက်စရာတော့မဟုတ်ဘူး။ဘာမှမဟုတ်ပါဘူး။မကြောက်နဲ့ဟုကုကုကူအပီးရင်ကိုင်းမြိုက်ရှိကြီးကိုစက်ကနဲ့ဆွဲယူဖဲကြည့်လိုက်စင်မာတော့ဟာအုတ်ကူတလုံးဖြစ်နေတယ်။အိုးတလုံးထဲမှာမဟုတ်တာအများကြီးပဲ။ဖီးယားကြီးဒါတင်းချိုင်းတစ်ခုများလား။အုတ်ကူပေါင်းစနှလုံးလောက်ရှိမည်။ဒါဝမင်းဤမိသားစုမျိုးနွယ်မြုံနယ်ရာကိုပိုင်တင်းချိုင်းဖြစ်မည်ဟုယူဆရသည်။အုတ်ကူတစ်ခုပေါ်မှာစာတန်းကိုဖတ်ကြည့်ရ။ဥဖုံးခေါင်80တနည်း1954ခုနှစ်တွင်ကွေလွန်သည်။ကိုမင်းဤအဖိုးအုတ်ကူဖြစ်ပါတယ်။သူမအခုတလုံးချင်းစီကိုရောက်ကြည့်နေလိုက်တယ်။ဒေါ်မြရင်85နှစ်1969ခုနှစ်တွင်ကွေလွန်နေ။ဥဖုံးထင်ကျော်အသက်45နှစ်1995ခုတွင်ကွေလွန်။ဒါတော့ကိုမင်းရဲ့ဖေဖေအုတ်ကူဖြစ်ပြီ။တင်းချိုင်းမိခွဲ့ဤတောင်ဘက်အချောင်းအုတ်ကူများနဲ့အဝေးဆုံးဖြစ်သောနေရာတစ်ခုတွင်အုတ်ကူတစ်ခုတတိတခြားရှိနေ၏။ထိုအုတ်ကူစီသို့သူမရောက်လာခဲ့ပါတယ်။တခြားအုတ်ကူများမှာဟောင်းနွမ်းဆွေးမြေ့မေးမိန်နေတော့လေဤအုတ်ကူကမကြသေးမီကပင်ဈေးရောင်ပြန်တုတ်ထားပုံရ၏ဆွဆွဖြူနေသောအုတ်ကူထက်တွင်ရေးထိုးထားသည့်ကမေးစာကဒေါက်ခင်မျိုးမြတ်အသက်35နှစ်ကိုမင်းဤမိခင်အုတ်ကူပင်ဖြစ်၏ကိုမင်းသည်မိခင်ကိုချစ်လွန်းသူဖြစ်ရာအုတ်ကူကိုအထူးဂရုစိုက်ပြုပြင်မွမ်းမံပေးလေရှိသလားရတ္တရသူမစိုးရင်သွားတယ်ကိုမင်းဤဖခင်နဲ့မိခင်တို့အားဘေးကျင်းရှင်လျက်မြတ်မြတ်တကြခြင်းအပြုခဲ့ကြ
Bajamale. Among duty to satisfy the delay. Duma, Piama Pietomi. Let me if you. Ogu bigger. The sound of Kugu, a mamma tame, me meet Dawari. The tati meet all. Bawaz Ali to tea. Duma go you till I meet a. Piai. Da. Duma me bunit lobe. But he got a gar, gumi me me latema. Drigay yadi Bawaz Ali bay. Tipo was a gar, palupsilo. Tiu yonida male. Bawaz Ali ti yonida. They don't tati bomia. Bawaz Ali ma. Choosing the luendis, eh? Oh, Pia Pia. A dritty goody do yen a dorety, sainted like a body. He eh? A pinnabu. The Caesura, she mum she be. Mimi bada mimi, abilaya dole, tetinia talaga, winninglinia taunae. Gona bamia bain tilae. Targonate your kind little kelide. Tilango cut the duet lalide. Jose down lua don't know him pinnade. Living the set wigging it, I lay we. Do my dorety saying do I? To a kite, chicken it, a dunder than jalla yay. Do my chillin' don't it, pied do I? Now do my women ye, lant it me lady. Eh? Then I nay, shaking it, pied down to a daughter and a coo. Your dear lampy my arm is here. Do my say tain a yaddy. I won't, don't we? In Bessie do, don't cheating, deal a gilly or eh? Manili Muroma, Juzuba Ihudo, Sambogo, Miena Yadine. Me say day, and you me medido, we did not coop chiton toare. Jamali, a coo a day you a yaw deity. Jango nani begu mamma to abu. Tatamaya betama uzo, K a tweetome, tila gumi. Mea, she then to be pyomi mari. The meaty kayango do maga, lestre tati. The ming a mubia ah. Gumi at titae. Kayanga. Lame yansito, let it be. Lame tessit in the remi me. Kay gumi, shant the me widow, maluidovu, kay doat in it at intiku yatuavi. Umongo, your tie yene, jango lam to kaimu, digango ama rasoni yama, payoni da valle. Jane is rapidule. Tell out that uva, do they be on yamakambi me. Maintain dore, gamale gentine. Go gao lazy mamma tie kitty, eh? Do go away like bokayare. Ha homa, drivy. At that, say, can she? Go long to doin' it. Lungi, to oo, to maruta, though dope, ylani, digu, do like yavari. To no loza, dora, quinlopa, lama, gabbing bounty low. Gabby, my yet tattle, mammy, money, galerio, cot one me, me are doing it, do you like it? Hoggy was ya, to no loza, I go quinlopa no. Kaya, what a quay, dueling a kunagama side dava, mentally, no mutati babu. Gemmy, she at one, eh? Gumiga. ตัวตุ๊บอยู่บีตอนนี้แหละเปียไล่ไปเลยขณะจ๋าด้วยกูไม่ตื่นบุญนากูยาวลาบีมีหัวกะบ่ตันแน่เนาะมีนี่เองไอ้จ๋าด้วยตื่นอีกาติปิ้งอุ่นเลยอยู่เลยสิตัวอุติเลยแล้วบ่ด้วยที่เย่ๆปี้ลัวเลยชินีเนาะติกูอยากจังกูต้องไหนล่ะมองยาเลยกูมีบีขณะมีบาลามีกูไม่อ่ะตัวมาอ่ะเปียวมาเลยกูมีที่จะกูมาใส่แล้วปอบาตัวให้สิ ตัวเองพอมาสวดเองไล่ไปมือเปล่าเลยที่เจเน่เนตัยสวาตัวเองยิงกูเน่ไม่มีนี่เลยกูไม่ยิบข้องบ่ไม่ยิบเต็นทายจะมาตีเป็นแม่ในบีกูไม่เองกูไม่อยู่มีทายอะไรเปล่าอยากตายสิเลยจีจังนักกูไปร้องมากับยากยาพี่ล้วนนี่เสียลูร้องมีมาหูตัวบ้าไอ้พี่นี่พี่ลามีกูไม่อยากมีต่อเลยตัวมากับยามาพี่ตัวตัวมาอีจะเป็นกู และในพบวารีตาปีดีและเจ้าแม่พี่ในเทงกูในปีเดมือพี่อะไรก็อัตตะกูแม่แม่ช่วยในใจสวาไอพี่อันในบารีตัวมาอีปาลีกูกูเมงาและยูเนตาลีปุยนูไลปารีถ้าเราไม่เลยกูรู้เองยาวขานในบีเฮาล่ะจะมาไอพี่ตัวลูลาไม่ไอตัวกูวันตาบารีจีซังฮอลลี่แลนด์พัสซีมาชีเร่ฉันซีอยู่กับสามีกูเย็ดใช่ไหมฮอลลี่แลนด์กูก็วันไลตานะกูรู้เองย์ นับเป็นเชิงกูดูเลยไหมเองกูฮ่าฮูมยังแข็งกูมีลีบออกมาสาวท่าระเบ้ากูไม่เองดีแต่มาอยู่จ้าเล่นยีตุ้งชีโตเองเดียวพี่มีเทงเกเรอะคือรอตัวมาเทนเนี่ยรวยกงอีเอ็มมาหน้าแทบยิ่งเองดีจีเย็นนั้นจีวันนี้ต่อชีกิกาเองจีจะเองลุ่มอยู่กงที่บอกมาที่ที่จีชีเนี่ยเองเป็นรู้เลยไม่ต้องพูดจาตาบิลาเป็นไหนเป็นไรจ้าเลยกูไม่เองชีเนี่ยก็ติดตานาราเบ้จะมาถึงหน้าแทงาซาลาปูบิโรจีนี่เลยชิมบาลูจูมาเปียวราเลยไม่อดจะไม่ได้กับเอ็
အိမ်ထဲကိုရောက်ရင်တိတိအောင်အောင်ဆရာတွေမင်းမြင်ရလိမ့်မယ်။ကျမပြုံးယုံတာပြုံးနေလိုက်ပါတယ်။ကားတည်ဘဲဘက်သူကွေပြီးအသေးဖွင့်ထားသောခြံတကားမှဝင်သွား၏။ခြံဝတွင်မုမခဆန်အိမ်ဟူသောဆိုင်းပုတ်ကူတွေ့ရပါတယ်။ရဲရင်တည်မိအတွက်ကြပြကြရာတကားဆင်းဖွင့်ပေးသည်။ကိုမင်းကအိပ်ပျော်နေသောမိုးပြာလေးကိုရဲရင်အောင်လမ်းပေးရင်မိကလေးနှစ်ယောက်ကိုအိမ်မကိုပွေခေါ်လာခဲ့။ကိုမင်းကမိအားလက်တွဲခေါ်ကလေကားမှတက်ပြီးဒီနေ့အစပြီးမင်းဟာဒီအိမ်ရဲ့အရှင်သခင်မှဖြစ်ပြီးမင်းကျမကတော့အိမ်မက်မက်နေသလားလို့ကိုကူကူထင်နေမိတယ်အိမ်မက်မဟုတ်ဘူးမင်းဒါတကယ်ကိုကမင်းရဲ့ခင်မောမင်းဟာကိုရဲ့ဇနီးဒီအိမ်ကြီးရဲ့သခင်မအိုးအဲ့လိုမခေါ်စမ်းပါနဲ့ကျမနားထဲမှာတမျိုးကြီးပဲအခေါ်ခံရမယ်ဒီအိမ်ကလူတွေအားလုံးမင်းကိုသခင်မလို့ခေါ်ကြလိမ့်မယ်မင်းအခေါ်မခံလို့မရဘူးအင်းလေတခင်မဆိုတော့လေတခင်မပေါ့ကဲလာအိမ်ထဲကိုဝင်ကြရအောင်အေကန်းလေတွင်ကျွမ်းပုံစပွဲကြီးများကိုခြားထား၏အလားပြပစ္စည်းပစ္စည်းများမှာသူနေရာနဲ့သူအစီရေအသက်ရဲ့ရှိနေ၏အများအားဖြင့်တော့မြမမှုလက်မှုပညာကျွေတဲ့ငွေတဲ့နဲ့ဘဘူးရုပ်တွေသာဖြစ်၏မင်းမင်းကိုပြစရာရှိတယ်လာအဲ့ဒါကိုမြင်မင်းသိအောင်ဟောသားမှာဘာမို့လို့လဲကိုမင်းရဲ့လာကြည့်လေကိုမင်းကသူမလိုက်ကိုဆွဲပြီးအခန်းတစ်ခုထဲခေါ်သွားသည်ထိုအခန်းထဲတွင်ဘာပစ္စည်းပစ္စယမှဟုတ်တိပတိမရှိသေးပေါင်ခတ်ထားသောပကြီးကားတစ်ခုကသာနေရန်တွင်တခန်းတနချိတ်ဆွဲထားပါ၏အိုးသူမနှုတ်ဖျံမှာအလန်တကြားအမေရိကန်ရုတ်တရက်ခုံထွက်သွားပါ၏ပကြီးကားထဲမှာဘရုံမာအင်ဂျီလက်စကဘဲလ်ပုံစံနဲ့အပွင့်ကြီးကြီးပန်းပွင့်များနဲ့ဓမိန်ကိုအထက်စင်အပြားလိုက်ပေါ်အောင်ဝက်ကကူကူဆောင်ရီလှည့်နေဟန်ဖြင့်ပြောနေသောမိမတူဘလို့လဲအန်ဟောသွားပြီလားဒါကုမေမေရဲ့ပုံလေအိုးဒီလောက်တူလိမ့်မယ်လို့မထင်ခဲ့မိဘူးကိုတောင်ကမင်းကိုစာတွေ့ခြင်းတော့ကအန်ဟောသွားခဲ့တာမင်းနဲ့ကုမေချစ်စွတ်တူလွန်လို့ကိုတောင်နှုတ်သွားမိတယ်သူ့ရဲ့အရက်ကမင်းနဲ့အတူတူပဲပြီးတော့မင်းကအမေလိုပဲကိုလုံးသွဲတယ်အဖေကအမေကိုပိန်လုံးနေဆိုပြီးခဏခဏဆိုတယ်အစားမများစားခိုင်းတယ်ဒါကြောင့်ကိုတောင်မှမင်းအစားနေရကြည့်ပြီးအမေနဲ့တူလာကြည့်လားလို့အံ့ဩမိသေးတယ်။လောကမှာလူတူမရှာနမေတူမရှာရှိတယ်ဆိုတာလက်တွေ့ကြုံရမှာပဲယုံတော့တယ်။ပကြီးကားထဲမှာမိမသည်သူမအားစိတ်စိတ်ကြည့်နေသလားလို့အောင်းမိရပါတယ်။သူ့ရဲ့မျက်လုံးတွေကကျမကိုတွားလျက်လိုက်ကြည့်နေတယ်လို့ထင်ရတယ်။ကိုလည်းအမေအဲ့ဒီလိုအောင်းမိမိတယ်။ဟုတ်ကောမဟုတ်နိုင်ဘူးလားဟင်။ကိုမင်းရမေးတော့မင်းဘာပြောရမှန်းမသိဖြစ်သွား၏။ပတိကားကိုစိုက်ကြည့်ရင်ကြော်ရဲစိတ်လာတယ်လို့ခံစားရတယ်။မမေတမင်းငယ်မိုးပြားရဲ့အတန်ကြာမှာသူမပတိကားစီမှာအချီကိုကမန်းကတန်းခွာ၍အခန်းပြင်သို့ထွက်ခဲ့လိုက်တယ်။တမင်းနှစ်ယောက်ကသူမတို့နှစ်ယောက်ကိုလက်ဆွဲပြီးအင်ကြီးကအချီချီပဲတမင်းတို့ဒီမှာနေရမှာလားဟင်။နေရမှာပေါ့ဒါတမင်းတို့ရဲ့အိမ်ပဲ။ဟေးပြောစရာကြီး။ကလေးနှစ်ယောက်ကဝမ်းသာအားရအောင်ရေးပြီးခုံပေါက်ပြေးလွှားနေတော့တယ်။ဟေးမပြေးကြနဲ့လာလာလာနေပါစေသူတို့လွတ်လပ်လပ်ပြောကြပါစေကိုမင်းကတော့မိလေးကလေးတွေကိုဒီတိုင်းကြည့်နေလိုက်ရပါတယ်မင်းရဲ့အိမ်နဲ့တော့အတော်လေးခြားနားတယ်မဟုတ်လားကိုအိမ်ကြောင်းဘာလို့သူမပြောတာလဲဆိုတာလေသိပြီမဟုတ်လားယင်မင်းရဲ့တုံ့ပြန်ခံစားမှုကိုကိုမြင်ချင်လို့ပါကိုမင်းအိမ်ကြီးကအချီချီပဲအခန်းဘယ်နှခံပါလဲဆက်နှခံကဲကိုတို့အိမ်ခံတွေတော်ကြည့်ကြရအောင်ဇနက်ခံတွေနှက်ပြန်မှဆက်ကြည့်ကြတာပေါ့အခန်းထဲဝင်ဝင်ချင်းသူမတတိထားလိုက်မိသောအရာမှာတင်းပြန်သောအနန္တတမျိုးပင်ဒါစပယ်ပဲနံမယ်အမေကစပယ်ပဲနံကိုတိတ်တိုက်တာလေအခန်းတိုင်းမှာစပယ်ပဲရနံတွေမွေးနေအောင်စပယ်ပဲလေးတွေအမြဲထားတာပေါ့မူပြာနဲ့သမီးဒီကမ်းမှာအိပ်ရမှာလားမိမေမဟုတ်ဘူးသမီးနဲ့မူပြာကဟိုဘက်ကအခန်းမှာအိပ်ရမယ်ဖိဖိခန်းကိုရောအရင်ဆုံးကြည့်ကျင်သေးလားဟိုဘက်ကလေးရဲ့အခန်းပဲကိုမင်းကကလေးနှစ်ယောက်ကိုလက်ဆွဲပြီးထွက်သွားသည်မိဟာလူပြုတ်တူးလို့နေထိုင်သောအခန်းကိုမြင်ရလိမ့်မည်ဟုသောအထင်ဖြင့်ကိုမင်းနောက်ကလိုက်သွား၏ကိုမင်းသည်သူတူဦးထဲနေသောအခန်းကိုဘလူများပြင်ဆင်မောမှန်ထားမလဲသူမတိတ်တိတ်ကျင်နေပြီသူမမြင်ခဲ့ရသမျှအားလုံးမှာသူ့လက်သူ့ခြေကြည့်ဖြစ်ပုံရ၏အခန်းတကားကိုတွန်းဖွင့်လိုက်ရမျက်နှာချက်မှာမီးလောင်ထွန်းထားပြီးသားတယောက်အိတ်ကရင်တစ်လုံးပေါ်တွင်အယောင်ဆုံးလင်းသောဂွန်းထိုးဆောင်တစ်ထည့်ဖြင့်ပုံလွှမ်းထား၏စာကြည့်စပွဲ၏အဖုံးကိုဖွင့်ထားရအထဲမှာပုံစွဲခဲတံများပုံစံချစ်သည့်စာအုပ်များကိုတွေ့ရသည်စင်သုံးတက်ပါသောစာအုပ်စင်တွင်ကလေးပုံမြင်းများ
ပုတ်တူတာဟုသောစာအုပ်များမှန်တင်ကုန်ပေါ်တွင်စုတစိတ်တစ်ခုတင်ထားသည်ညာဘက်နေရန်တွင်ချက်တောင်ရှိတ်တန်လေးတစ်စုံတင်ထားပါသည်ဤကန်းသည်စနစ်နှစ်တာကလေးငယ်တူဦးကိုပိုင်းအခန်းတစ်ခန်းသာဖြစ်လေ၏အမေတပီးတဲ့နောက်ပိုင်းကိုတီခန်းထဲမှာလုံးလုံးမအိတ်တော်ဘူးကိုငယ်တုန်းကအဲ့ရဘောလဲနေရင်အမေရဲ့ခန်းထဲက အမေရဲ့လှူရှာတန်တွေကိုနားထောင်ရတာအရင်သဘောကျတာအမေဆုံးနေညမှာကိုတီကန်းကိုလုံးဝဝင်မလာရဘူးဒီကန်းနဲ့ဟိုအင်ကန်းကြီးတဲ့မှာအနစ်နဲ့ဆယ်နေပါဘယ်သူမှမအိတ်ခဲ့ဘူးပေါ့ဟုတ်လားကိုမင်းဟုတ်တယ်ဒါပေမဲ့ဒီကန်းတွေကိုတော့မခတ်ထားဘူးမတုံးပဲထားယုံထားတာပါကိုတို့ရဲ့တာဦးလေးကြရင်တော့ဒီကန်းထဲမှာထားရမှာပေါ့ကိုမင်းငယ်ငယ်တုန်းကနေခဲ့တော့ခန့်ကိုသူမပဝင်မကြမီတမျိုးကြည့်ပါ
ตัวอันนั้นไปทาร์เลยมันได้เพียงมาตัวลาเลยไหมอ๋อกูไม่กอฟฟี่เพียวยาเย็นวิโอกูไรเตนเอยู่มีเล่มันดีตาไปเวลาอย่างไรกอฟฟี่เล่าเนี่ยกลิ้วไปว่ามามาหูเตนเอไม่ยี่ชีก็ตัดอะไรก็เขาจะเจ้าตัวเสียอยู่ไปบ่าวโอ้มีลูกมาบ่กูไม่หนีบ่กูไม่มาเป็นแม่หนีมาสู้ลูกบ่แต่ตอนนี้ลินนี่จะมากูลูกบ่าไหมโอ้มาหูจ้านี่มีลูกอะไรบ่าไหม ตัวแม่ก็เต็มไปเขาจะเจ้าเปียกกูเวลาเราตัวมากูไม่อยากยอมบีชอบไปเลยบ่าเลยเขาจะเจ้าเท่าไรเปียกสาบีย่าสาบีเลยจาราบ่าไปอันนี้มุ้ยนี่ทำไมไม่แต่มีดูไปสาราบีอีย่ารู้ไหมขนาดนี้แล้วต่ออาซาเต้าเปลี่ยนเจ้าปลาเลยจาร์เลยอาซาลงในบงยาต้องกลิ้นยาวกับแง่ไม่ยาตัวนี้ยังกูจะอยู่ตัวมาในกูไม่งาหรอกแต่เพียงเพียงพอ กลิ้มยาวอยู่ชูบีบีไอยาวเว็บบ่าวเปลี่ยนพับยาบีต่อขาในยาวลงไอยาวต่อจากบารีเมียกระเด็นลงกูดูดูบุกกะบีจะลงกูในยาบีกระทาร์เลยอุ้ยซาไอจิโอจะจ้างกระเด็นในบีตัวต้นแท้เกเรซาซาวะไตยาต่อแค่ดีเบลซาเพียงน้องเชตัวบ่ายมันน่าจะมาไว้สโลมีตัวมาไตเปลี่ยนแม่ในบีเมดีนวลยาสอบเยอะแค่ในมาที่พ่อพ่อในวิทยาลัยเกบารีอาการว่าตัวเองกูไม่เนี่ยเป็นดูเร ทีนี้เราชอบวันนี้ไปไม่ได้เห็นจะมาไปจะมาเนี่ยชาชาไรบ้างไหมกูทำวิธีใดทำไม่ดีนะไอ้ลูกยามาพบเธอเนี่ยมีนี่เนี่ยไงด้วยมาไหมกูไม่อยากทบปูมยาวพี่บีอุ้ยซาอาลังกูไปอยู่เรตุนี่อันนี้ตัวเส้นที่จะทำอะไรไปเลยไม่กูไม่เอามากูยินดีด้วยไปกลิ้วเรื่องนู้นตัวนี้ตัวนี้เป็นไอ้มีมาหูตัวต่อตัวมาป้ามากันกว่าเช่นน้อกูไม่รู้การเลือกตัวต่อขากลิ้วยาลงว่ามันรู้สิเวเน่อาการที่กูหลงปูมุตัยสนิจจะตัวพี่ ตัวมาเปลี่ยนไปเลยกูไม่อยากตัวมาพับบีแค่ในมาทักเข้าไปเลยเมื่อที่นี้เป็นเราหนูในวิสุรากุติบาร์เลยยินดีต้อนรับล่ะยูทูบเบอร์ตัวมาเอากูไม่อยากเปลี่ยนเสียใจจริงๆเลยจ้ะยูทูบเบอร์ยังพับเฉยอ๋อยูทูบเบอร์หนูต้องไม่รู้เปลี่ยนหรือเปล่ายูทูบไลเดียร์ตัวมาตัวลีแลนซ์ตัวเลยเอ็นจีเอ็กซ์ขนาดบุกตัวมาพูอันออลล็อกไปยูทูบกันต่อมายูเซนชูเร่ยูทูบกว่าจริงเนี่ย เช็คอินเลยยุ่งเชิงการีมาไม่ยากเลยยุ่งการลุ่มยูได้เอาหนีไปไหมแต่เช่นแต่ยังมุ่งรอชีดีเลยชีนุ่ยยืนในเสียงตัวมาเลเป็นในประคองจะตามยาพี่ยอดเสียไม่หนีไหลกูไม่อยากตัวเองจีจังอธิษฐานเชื่อใจยังช่างรู้นี่นะกูตัวมาใจมีเลยนับไปจียองเลยไม่ได้พี่เนาะกูรู้เองมาป้ามาพี่ยองเลยเก็บบุเอเดเอแกงก้าแค่สิทธิ์ชูแล้วจะยองลาไปพี่เปลี่ยนยองเลยบุชีเกเรสุเป ทีนี้ก็ละตัวมาปัจจุบันมาห้องนั้นสวยมีตัวเต็มชีบุเรล่ะทำมาห้องกูไม่อ่ะตู้ไม่เลือกจะกัดได้แต่ไม่มีเพียงเลยไปท้าชีบีตู้ไม่ท็อกเคมยูมีอีเอ็นไอชินีติดลูกคันซาตัดที่ยานิจะลุ่มยาละจริงเลยท็อกเคมยูมีใจเด็ดอันนั้นแต่ด้วยไอ้การเจเนมาเพียงเลยนี่เสียชีโรเมมเขาละจุยตู้มาใส่ชุดลาวาเลย เกดที่เจ้าหนุ่ยทำอะไรเสียมาตัวมาในกูไม่จำไม่เส้นใจไหมตัวมาหลุดที่อากูเรียว
ပိုင်ဆိုင်ခွင့်ရခဲ့ပြီပဲဒါလက်ရှိဘဝလုံးလုံးဆိုင်ရင်ဆိုင်နေရတဲ့ပြစ်စုံပန်းဒီနေ့သူမတို့ရဲ့မင်္ဂလာဦးညရေချိုးခွက်ထဲမှာထားကအစိုးကိုချွတ်၍ရေများဖွင့်ချလိုက်၏မျက်နှာတော့ဘဝကိုလမ်းယူတယ်သူမ၏ကိုယ်ပေါ်မှာရေကိုတုပ်ပြီးခဏရက်ကမှန်ပေါ်မှာရင်ငွေများကိုတောက်လိုက်တယ်မှန်ကြည်လင်သွားတော့ကသူမကြည့်လိုက်ရဟင်မှန်ထဲမှာပုံရိပ်မှာကိုမင်း၏မျက်နှာကြည့်ဖြစ်နေ၏မျက်လုံးများသည်ဆူဆူဆိုက်ဆိုက်ဖြင့်သူမမျက်လုံးနဲ့ကြည့်နေတယ်သူမနောက်ကိုစက်ကနဲ့လှည့်ကြည့်ပြီးကိုတော့ဘဝကြီးကိုခက်တင်တင်ဆက်ကင်ထားမိ၏လန့်သွားတာပဲကိုမင်းရင်ရှင်ဝင်လာတာကျမလုံးလုံးမကြဘူးမင်းတို့ညဝက်ကောင်လာပို့တာပါရောက်ဒီမှာကျမမှာကောင်းအောင်အစ်ပါတယ်လေဒီအောင်ကျမအတွက်ကိုမင်းဝယ်ထားတာလားဟင်းအင်းဒါကိုမင်းရဲ့ကောင်းအောင်ပါကိုမင်းဒီထူးဆန်းစွာပြောရင်ရည်ဝေသောမျက်လုံးများဖြင့်သူမအားစိုက်ကြည့်နေပါれ။ကိုစိတ်ချမ်းသာအောင်ဒီနေ့ညဒီကောင်ဝင်ကိုဝတ်ပါမိရေနော်။သူမဘာလို့ရမှန်းမသိပဲလက်ထဲမှာအင်ဂျီကိုသာအကြောင်းသားငေးကြည့်နေမိ၏။စိတ်ထဲမှာတော့ငြင်းဆန်နေမိပါれ။ကိုမင်းကသူမထိုအင်ဂျီပေးပြတာနဲ့ရေချိုးကန်းထဲမှာချက်ချင်းထွက်သွား၏။အခန်းထဲ၌အတော်လေးအိတ်ဆိတ်နေပါれ။ကြည်လင်တန်ရှင်းသောလေးကိုရတယ်ပဂရီတိတ်ဆိတ်မှုကြောင့်အခန်းထဲ၌အကြံပင်ကြားရတော့လေရန်ကုန်မှာလိုညဘက်တွင်ကြားရလိမ့်ရှိသောအတံမလန်ပေါင်းစုံကိုအီကန်အီရဲ့ဒေသတွင်မကြားရသဖြင့်သူမစိတ်ထဲဟာတာတာကြီးဖြစ်နေ၏သူမသည်ပုံရင်းကျင်သည့်တွင်နေထိုင်ရန်ကျင်သားရအောင်ကြိုးစားရပေမည်တွေ့ရင်တော်ရင်မိခင်နဲ့အိပ်ပျော်သွား၏ဘလောက်ကြောင့်အိပ်ပျော်သွားမည်မှမသိစူးကနေအနံ့တစ်မျိုးကိုရတော့မှလန့်နူလာတယ်ဖျားကြီးဒါစပယ်ပဲနဲ့ယနေ့ဆူလာချီလာအပြင်ဘက်ဇင်းစံလမ်းမှာခြေစံများကြားရတယ်ကိုမင်းလားသူမရဲ့ဘေးကိုစမ်းကြည့်တယ်အရခင်းကိုသာစမ်းမိတယ်ကိုမင်းဘယ်ကိုထွက်သွားတာပါလဲသူမမျက်လုံးကိုအာယူဖွင့်ကြည့်တယ်ခြေစံသည်အခန်းထဲဝင်လာတယ်လို့လို့နိနိကက်ကက်ကြားနေရတယ်မျက်လုံးကိုအာယူဖွင့်ကြည့်တယ်မရပါဘူးစကားပြောဖို့ပါဆက်ကိုပါဟာကြည့်တယ်နှကန်းတွေတင်းတင်းစိမ့်မြင်သူမခန္ဓာကိုယ်တစ်ခုလုံးလုံးမရအသေးကောင်လိုငိမ့်နေ၏ဒီစိတ်ကတော့ခြေတံတွေတစ်ချက်ချက်နဲ့ကြားနေရတယ်အနားမှာလူတစ်ယောက်ရောက်ရှိနေတယ်လို့တစုံတစ်ယောက်ကသူမကငုံကြည့်နေတယ်လို့သိရှိခံစားရတယ်ဘသူလဲမေးလိုက်ချင်းတော့လဲနှကန်းတွေဖွင့်မရအားစေးမိနေတယ်လို့ရုတ်တရက်သူမလက်နှစ်ဖက်မြောက်တက်သွားပြီးတစုံတစ်ယောက်ကိုစမ်းမိသွားရဘာပြင်တစ်ခုနေရွက်တစ်ခုဆန်ရွယ်မြင်တို့ကလက်ဖြစ်စမ်းမိ၏ဖျားရည်ဘသူလဲလက်ကြမ်းကြမ်းတစုံဖြင့်ဖြစ်နေဆောက်ကန်လက်ချင်းပင်ငါခေါင်ကိုပြန်ပေးစမ်းသူမမျက်လုံးများဖြတ်ခနဲပွင့်သွား၏စပင်ဖားလျားချထားသောမျက်နှာကြီးတစ်ခုသူမအောင်ငုံမိုးကြည့်လျက်သူမလဲပင်ကိုညှစ်နေတာအာမကောင်းဆိုးရမှဒီသွားမလောက်လဲပင်မှာအသက်ရှူကြတာတက်ကြက်လာတယ်ပြူးကျဲ၍တင်းမှခက်ထန်နေသောမျက်ဝန်းတစုံသူမအားစိုက်ကြည့်နေ၏ဒီမျက်နှာဖះရေကိုမင်းမေဒေါခင်မျိုးမြတ်တစီမငါ့ကိုတတ်နေပြီလှွတ်ဆန်းလှွတ်ဆန်းမေမေဘာဖြစ်တာလဲအာလှွတ်လှွတ်ဆန်းတတိထားလိမ့်မေကိုမင်းရသူမကိုအလုံးလုံးလေးသည်လက်ရှိအခြေအနေကိုတတိထားမိသွားပါတယ်အခန်းထဲမှာဟိုတစီမမရှိတော့ပါလားမေဘာဖြစ်တာလဲဖះရေသူမအိမ်မက်မက်နေတာပေါ့ကိုမင်းဤစိုးရိမ်နေတဲ့မျက်လုံးများကိုသူမတွေ့နေရတယ်ကျမအိမ်မက်စိုးရိမ်မက်နေတာအော်တိတ်လန့်သွားတယ်ထင်တယ်ကြည့်ပါဦးရွှေတွေလည်းရွှေလို့ရေတောက်မလားရော့ရေတောက်အောင်လို့ရေတောက်လိုက်ပါရေခွက်ကိုယူပြီးတချိန်ထိုးမော့ချတောက်လိုက်ပါတယ်လေပင်မှာတစ်ဆူဆူဝေဒနာသည်ယခုထက်တိုင်ခံစားနေရတယ်လို့ကဲဘာဟုတ်မှမတွေ့ရပြန်အိမ်လိုက်အိပ်ပြောင်အိမ်နော်ကိုနားမှာရှိတယ်တည်လားဒီမှာအဲ့ရမှာနုထလာတော့ကအခန်းတစ်ခန်းလုံးလင်းထိန်နေပြီပတင်းပေါက်မှာလင်းရောက်သည်အခန်းထဲခက်ကျဲကျဲဝင်ရောက်နေတယ်။ကတင်ပေးစပွဲပေါ်မှာနိုင်ကိုကြည့်ပြီးတော့ရှင်းနိုင်ထိုးပြီးကတင်ပေါ်မှာဆင်းပြီးပတင်းဝါမှာလမ်းကြည့်လိုက်ရာကိုမင်းတယောက်ခြံဆက်တတော်နဲ့တဲသူဝင်ရောက်လျက်ပျောက်ွယ်သွားတာကိုလမ်းမြင်လိုက်ရတော့ကြောင်းသူမအံ့အားသင့်သွား၏။ကိုမင်းပဲချိန်တည်းကထထွက်သွားမှန်းသူမသိလိုက်ပါ။အိတ်ခန်းထဲမှာထွက်ကကျဲပြန်တော့ခန်းမဆောင်တီတိုင်းဖျက်လျှောက်လာခဲ့ရာတမီးနှစ်ယောက်တော်ကြာနူးလာကြတော့မည်။ကိုမင်းဤကလေးဘွားကကိုပိုင်အခန်းရှိမှဖြစ်မိလာစဉ်အခန်းထဲလမ်းကြည့်ပြီးသူမတုန်ကနေရင်လိုက်ပါတယ်
กระดิ่งพอมาไอ้ยาพงษ์อ่ะแลนี่ก้าวออมยาโกเลยสูบยองทุท่าไอ้ตัวมาทุกันเนี่ยตัววิ่งไปไอ้ยาเข่งโกเลยเนี่ยเซนจียาไอ้ยาตีนุ่นุ่ยทุทุ่ยเลยชีเตอกูมีเดียวตัวมาเราไอ้แค่มาทับไปที่แค่เนี่ยมาละไอ้นี่รำยาละตัวไอ้มาลุ่มยาไงไอ้ไปมาลุ่มเลยไงงานนู้ตัวมาสูรุ่มทำไมเย่ตัวอันนี้อ่ะใส่ต้องใส่จะจ่อเราที่เอาแต่ไอ้ลาแกตัวเมาละทำมาเมางาแบบสาเพชรสนมยาละดีเปล่าตู้เส้นในตาอยู่กับที่การที่แค่ไหนมาแล้วว่าสมัยเขาบุรุษพยองกันไปพระจอมยามาเลยตู้มาด้วยเนตเช่นนี้มีเลยถูกใครไม่ตู้มาเส้นจากไหนได้ขัดโต๊ะพี่ตัวไปแต่ไม่เนี่ยกูและกันจูสุไลปาเลยไม่รู้จะมีอยู่ไรชาเนี่ยละแต่ไม่ดีเองกูใจเดฮาวละใจละไอ้เองเนี่ยดีเองไปเองกังเลยดีเองกังหน้าพ่อไม่มีเองดีเองอ่ะเจดีเปลี่ยวเสียดีเกล้าไม่น่าตัวเตจามีเมียตามินี่ก็ยิ้มมุทุอเวซาเลยปีไล่ผ่านเลยปีมาเอาทักกูสิงเกลัยเดย์ทำไมจะทอเซนดีมีบุตรเนี่ยมาเอาลูกชาวเลียชินีเลยทอเซนสุราละเขาแกจะมาทอเซนมาทอเซนดีอันนั้นลิเซวินเทนชิบีอันนี้ไงว่าพายพายขนาดกูชีเลยเปียงแกชีเกตุจะอุเลพี่บงยาเลยตัวมาเอ็มยานามาขันซาจะเก็บแม่เนียตละเอามียาเลยบริชเนียเลยทอเซนเองว่าตายมาเสียกระโดดมาใจเด่นใจเด่นจะมาอบโยธาวะโอ้จะมาดูอะคงสาวาเลยมาใจดำชีบาบุกลิ้วเลยที่มันยันจะปาบุเชงแต่ในจะมาเนี่ยไม่ยามีแต่เสียมาโอเคแต่เขียนจีโยธาวะเลยจะมาดูด้วยมันน่าสาพาชีเลยทอเซนกาแฟเนี่ยมันชีบาเลยทำไมจะเลยชีเลยสาบุเต็มมาเวโอเคแกแต่ไม่รู้ยี่มันน่าสาสาบีเอ็มยังกูแล้วชอบทัวร์จาราบอเนาะสาต้าจ่าบีรอตัวมาดูเอ็มยังทัวร์ลากีจาบาเลยไปดูตัวเองกันมาเลยอาจารย์ที่แม่รู้ตัวอย่างนั้นไม่รู้ช่างวิ่งอีกเช่นอภิปัญชาโตรู้ตัวแรงเลยสิทุตูมารู้ชาวลาเกจาบาร์เลยชีวิตด้วยกุ้งมีจีชีกุ้งมีกุ้งเพี้ยชาวลาจังกุ้งมีจะพัฒนาด้วยเอ็งลิลลงชินีเตติโกอันอาเต็มพยาด้วยลายาบาร์เลยเอ็งมาประตูนี้อะไรเขยงอามีรอเพื่อพี่ตัวแล้วเราไปเรียนรู้ในเรียนลีทวิงลีกูมาได้ยากจีนิจ้าจังเอ็งเนี่ยมาไม่มาได้ยากทว่าลาเลยเอ็งชีกับยามาในยุ้ยไม่รู้ตามีอะไรเปล่าเนอะสบายเลยตัวมารู้กูลากี้เซลูแอนตุยแกแต่ไม่รู้ละใจตัวเองดิจินที่อย่างเนี้ยพัฒนาอุโซตัวรู้ชายาเอาทุ่มไม่มาดีอันนี้แกตัวยาต่อขาอาจจะง่ายใจกันชิมีหูยูซายาเลยทุ่มไม่มาดีกันไม่เอาซูซูจีไซจีบีพ่อแม่ไม่เปล่าละแต่แกอุมาหน้าเว้ยไม่แต่สิ่งอุมีเขมยาอันโอตัวเลยไม่ได้ตัวเขมยูมีเนี่ยชุดสุดเพรียบยาเข้าปะแต่แกอุชุดสุดดูละเว้ยไอ้มาจีอาต้องเล่าสอนพี่แค่ดูดูเบี้ยวบาร์เลยกูไม่อยากตอนนั้นนี่จ้าจะมาเอาเบี้ยวท่าบาร์เลยตอนนั้นนี่อยากที่น้ำมันนี่น่ะละไอ้ท้อยอยากจะอุ้มมอยไม่ด้วยมีบาร์ละเชี่ยยังคงงานละเข้าบาร์เลยไอ้แต่เป็นเราชีวิตเลยนั่นเองอ่ะจะมาแต่มีเว้นมองอ่ะนั่นเองทางนี้ตัวยังงอตัวอะไรรู้หรอกูมองว่าเบี้ยวเลยไม่ตัวยังงอมาด้วยกันดีละไอ้ท้อยแต่มีอยู่จะมาไม่ด้วยกันบ้างยังงอมีสุนันท์เจสิเบอันนั้นแต่มียาปาลล์เลยเป็นมานี่อะไรแต่ที่อยู่ตูดีเซียนทบีตัวละเซนเล่าชีตัวบีตูดีเล่าตัวจันเลยแม่รู้จะมาเทมูตูจะมาดูเนี่ยนี่ยาละจอนี่แม่รู้แบบมาตาวิมอ่ะจะมาดูยาตัวอู่ที่ตัวแต่มีลีบาที่มาลีวิมอ่ะยาตัวบ่ตูเอี้ยนี่มาทักแกนับแบบรู้ว่ายาเคราบบ่คุ้มส่วนตูเอี้ยนองยาตาจับบีกลิ้วไปบาริมวยนี่ยาบ่จะมาเอี้ยเราขนาดขนาดเซนซาร์เลยมีในกะลีเนี่ยลารามีเนาะวิ่งมองกะลีด้วยเนี่ยเปล่าลาราเอาไม่รู้อัตโตแต่มีจังใจยาราจะมาเซมกังมาบุเชนโอ้นิมาเซลียาบาร์เลยวิ่งมองจังเปียยาเรสุรากูพ่อแม่มีกูต้องมาเปลี่ยนเนาะจะมาไม่ได้ยังใครไม่ยาสิพับเสือเลยจะมาตัวเข็มวิ่งยันเนี่ยวิ่งมองจังอเมียนเปลี่ยนลิชิรากูพ่อแม่มีงานใส่กงในบีลูกูมองอับเปลี่ยนถ้าจังเลยพ่อแม่ไม่เอพีตีบีรอจะมาเอาตัวเองมาอารมณ์มันเลวใครโนราเวน่าใครด่าเลยพ่อแม่ไม่ยอมมีบ้านอาบานและทะเลใช่ไหมจะมาในกูมองที่เช้าอยากลาลาไปตัวเองกูเองดูไปตะบอดทับไปจะมาทุกยูสัตที่ในเช้าเช้าเขมาเลยเขมาสูจะมาเย็นลบองไก่มองด้วยติดตะบอดซาระถ้าจังเลยตู้ตีราดองตันี่นี่ตู้จะมาเองเนี่ยเปียงเวลาเมตไทม์เองตู้ใส่ใจเพียงอาซาซาอยากจะมาหลบทาระเพราะแค่ขนาดนี้จะเอาเนาะมองสิจะรีจะทาร์เลยตัวอยู่แล้วเอาไหมแต่ขนาดจะมาเนาะและเทเรมอสีจอมยาปยาปลาไหล
เอ็งเช่ตื่นยุบยาวตัวไว้เพื่อทานอะไรบีขยันในมือยากาเราปุบปุบนุ่นนุ่นมองสีจอมยาโกงานไม่ยากสานในใจเลยที่กลิ้วเรื่อยเรื่องก็บางพ่อจะมาตรียามีเตเร่ตัวเจ้ามองสีจอมเรื่อยไม่เลวปียาเลยตัวไม่อยากสีตัวเว้ยตัวจะมาในเวทากีระบางพ่อจะมามือทานแต่ที่เอาลูกบ้าเว้ยบางพ่อรู้ไม่ก็ติดใจกันเลยยุ่งไม่ตัวบุบอเมียวไม่สีเอากระเป๋ามาแค่ไหนกันเลยบ่ เขามาวะกูไม่อยากเมียวได้ชิชาเลยตาวะก็ยิ่งเป็นอะไรอย่างด้วยใช้ช่วยตาตอนนายกูแล้วจะมีตัวอีสักหน่อยทุนนี้กูไม่เอ็นเปียงยาวเราบีทุนนี้จะมาดูเปียงมันผิวเบาจะมาดูสีกูเลยลาเลยเบาเฉยกูมองว่าไอ้ยังจูมันตัวเสียจมูกแต่พี่แม่จะมาตัวอยู่เราทาร์เลยไอ้ยังกูคงไม่บีอารมณ์เสียงเปียงเราบีมาเลยไม่รู้ตามีน้าเธออีสิสิลาเลยจะอ่อนบ่จะมาเอเดมยอนนี่นะทุนนี้ก็ ตัวมาดูอ่ะมั่วสีจะทำแบบกันกูเอ็งเพียงเล็กสองเพียงเปลี่ยนไปเลยนี่กินใส่ใส่ไปซาลูยาละพ่ออืมเว็บมองไม่ได้เพียงจำมาซาบิโรชายามาเวตัวมาหลีแต่ดีมาเต็มกูเอพเชลัยตอนนี้ยาตนาจะอยากกังดาแต่อุเรตัวตะมีเลนเน่กล้วยกว่าตัวยาละเส้นนี้ต้องชิตัววิสุวาลางาตาตุลูเพียงอยู่ตัวมาเวมีตัวเนี่ยมีมาเลยล่ะเราพี่พ่อก็หวยไปพี่ไปอยู่ได้เท่าจ้าเม นี่หัวใจเด็กก็มาพูดมีไม่อยากตีมีอยากอัดตุ้ดตุ้ดเลี้ยงอะไรไปเลยแต่ไม่เนี่ยก็เดี๋ยวเราเลยจะเล่นเล็บเชี่ยเขาเนี่ยพี่อะไรมีตีจะก้าวแล้วกันกูอัตตาเกลี้ยเสพพูนไล่เตะกูไม่อัตตาเกลี้ยยังหูทรงจานยาบาร์เลยทำไมสักแค่ไหนมาทับปอดลามีต่ออัตตากูไม่ตีจะทรงเดียวก็สูบปูเจมังในเจมพีบีตู้แต่มาจะซาจะซาปูเจลาร์เลยหัวซุ่มกว่าก็จะนอนแล้วจะบาลุขมยามอบยองเดียบ ปากกิสาปจีซีสตรีพี่ยามาเลยประเดี๋ยวเบาบางกูขมยาสีเต่าเดอเอาไว้ในเต่าเดอในยังแกสักกูกูขมยาที่มีลุนีมาปออะคุจิแต่ข้าเราสักกูรู้อัตติปยังเลยบีแกยารอเมดีสักกูจะใช้ปองแซงความอยู่หัวยาหน้าเปล่าขะเขเลยขมยาตีลาดีสีเต่าเดอเอาไว้ดูในปัตตาบีจะนอนขมยาอัตติปีถลาปนักฆ่าชีวิเลยเสียดีเอจิจะมาทอเซอีคู่กันกากรวยวิบยศสุดแตงกาเลยอัตตอกลิเจเลยที่ลูกพี่อะไรกิสา จะนอนบอกขมยาพี่ร้อยจานยาพี่เจ้ามันซังมาเจ้ามันเจ๋งที่ยังได้ทุกตัวเป็นรูปแบบยามลานี่หรอมีชตุตุกูไม่ได้เอาในยังแกสักกูบอกมาอาจารย์กวาดเลยตะคุยด้วยที่เราโดดตาทุนยาตละเข้ามาเข้าเยล่าที่เป็นตนาเลยงานมาปาราไปกองมาเลยงาป้ามาหัวเราในมามาเข้าไปจะมาเจ้ามันมาเลยจะเสงาแตงกูจะอะไรยาเลยกลิ้นยาวอาเปียนดูเขาทบี มีที่ก้าวเปลี่ยนไปหลายปาร์เลยพี่ๆปารุสิสุนียาเลยเขียงกามีเดไม่มีเลยไม่ตีบุกเว้ตัวเอออ่อนทั้งกูตัวมาจ้าจะเอาสองในใจเอาเนาะเขาพิลาแต่ไม่รู้ตัวอราจ้าตาเว้ไม่มีตีบาร์เลยที่เอาซะไม่มีรู้แต่ไม่รู้ในปั๊มสายมือเกล้าไอเนี้ยอบยังวันจ้าเจอตัวไหนไอเนี้ยอบเวงเกจ้าบาร์เลยไอเนี้ยไม่ยังมีไม่ยากูไม่เอ๋กูไม่แถมอ่ะยันทุ่งเต่ามาสามเว้ตัวมากะถ้าอะไรเปลี่ยนเอง กูไม่เอ็งเป็นยังไงบีล่ะกูไม่ได้มีบุหรี่มาเบี้ยวเชียนซ้อพี่ถอดลาวาเลยตัวเองมวยมาจอดาพี่นี่ตัวเนี่ยลงมาประตูไปไม่รู้ไปตัวนี้อะไรคู่ไปจอดใส่หัวไม่ได้ไม่รู้ถอดตัวหรอกูเสียใจตัวเลยไม่รู้กูว่าเช่นไรอยู่ในพี่เจน่ะเช่นไรปูปีเมื่อสุดาติโลผู้เชี่ยวกุ้งไปกูไปจะมาลูกชาวตัวอะไรลีกังในตังลีช่วยอย่างรู้ปะตัวมาละเท่าไหนกันท้าตัวประกันกูไม่อยากดูตัวบีจ้าไปเลย ตอนนี้นี่ก็ไม่มีอุปไลจ้าตอนนี้นี่ว่ากูไปเลยไม่รู้ตอนนั้นนี่เองกูตัวเลยจ้าละตัวจะมาเรื่องกูแล้วพี่อาไปขอรู้ตัวขอรามีอะไรมาเว้ยยังอยากจะมาปะโอ้ตอนนี้นี่ก็รอตัวเองเสียพี่เจตัวแรงกูแล้วพี่อาไหนจะไปไม่กูไล่ปุบปิดกูสร้างเนื้อเต็มหน้าปะไอ้ที่ไม่มาจีอาใช่เต็มหน้ามือตัวไม่ไล่ย้อมไม่ยังไม่เอาตัวจู่กันพี่อาไปเลยไหมตัวจะอุ้มมองกูตัวไม่มากูน่ามาเกษตรเนี่ยมาทายาไหม ตัวที่เราไม่เล่าในร้อนหรือในซาปิไลดาดาที่โมลาบิโดเชลตีเร่กูเอ็นยังไงตัวเนี่ยแบบเป็นดูร่าเบอืมแต่น้าบุรุษอะไรก็มาเลยยังอาจจะเห็นเส้นเส้นอะไรเนี่ยชาวตัวเอตุยชีดันรีปีรอกูอยากแค่ไหนมาตัวลายยันนี่ด่าลีกูมายังไงแต่กลางดีแล้วปีรอนดูยาโยพี่ไอ้ตอนนี้ก็สิมันเนี่ยตัวเรล่าจ้าจังตุจิอาระแต่มีเวลูที่เงี้ยมีตาแต่น้าเสียกลางไหนจ้าจ้าอุโมงเนี่ยที่เอ็นยังเช่นสิโก จะแกเอาทอไปในตัวพ่อกูไม่อ่ะไม่อ่ะอุโมงในไม่เสร็จไปเลย
ဦးမောင်ဒီအသက်60ခန့်ရှိပြီးကင်တိုတိုတကယ်မျက်နှာကအသားရည်များရှုံ့ထွားတွေးရွေ့ကြနေပါတယ်။ကိုကတော့ရောင်60သမားကိုမင်းကသူ့ကိုယ်သူပြောလိုက်တယ်။ဦးမောင်ဒီကိုမင်းရဲ့စကားကိုမိတို့များစောရကတက်ချင်းပြီးဝင်ကြောင်းမိအန်အောင်စွာတွေ့ရတယ်။ဒီမှနေရတာပြောရဲ့လား။ပြောပါတယ်ဒီနေရာကိုကြိုက်ပါတယ်။မြို့သူတယောက်အဖို့တော့အများကြီးပြောင်းနေတော့တာပေါ့။ရှိစရာကောင်းတာတောသူမလေးတွေကမြို့ကိုသွားချင်းနေမြို့သူတွေကဂျေးလက်ဒေတာကိုနှစ်သက်တဲ့လေးမေတ္တာစင်တဲ့ကလေးတွေဒီကိုရောက်လာတာကျောင်းမင်းမတိတ်ပြောတယ်။မေတ္တာစင်စီသူလာလျင်ကျုပ်ကိုအသိပေးစမ်းပါ။နွေနီယာသူများကိုမနှောက်ရှက်တတ်ပြီမဲ့တခါတခါသူစိတ်နဲ့သူကိုမဟုတ်ပါဘူး။ဥမော်တီသူမင်းမနဲ့ပတ်သက်၍ကြိုတင်ကောက်ွယ်ပေးလိုက်ပုံရည်။ကျမသူစီတော်လေရတာပြောပါလေရှင်။ကြားရတာဝမ်းသာပါတယ်။အခုလဲမေတ္တာစင်တမီးလေးတွေဝတ်ဖို့ဆွေတာလေးတွေကိုယ်တိုင်ထိုးပေးမလို့လုပ်နေလေရဲ့။အိုးရပါလေရှင်။ဦးမောင်ကိုနှုတ်ဆက်ပြီးပြန်ထွက်လာတော့လမ်းမှာကိုမင်းကမေဒေါနန်လေးကိုတိတ်ပြီးတော့ရောမှုဝင်နေနော်စိတ်ချပါကိုမင်းရေသူကတယောက်တည်းနေရတာမဟုတ်လားတနာစီရတော့ကောင်းပြီသားမိကိုမိရအောင်မေမိရဲ့နှစ်ဖူးစန္ဒာလေးကတရားပါဖြစ်တယ်လေရင်အဲ့ဒါကျမ16နှစ်သမီးတုန်းကကတိုက်ခံရလို့တရားပေါ့ဟိုဘက်ရင်ကျော်ကကကျမတို့ရင်ကျော်ဘက်ကိုချော်ပြီးတော့ခေါင်းချင်းဆိုင်ဝန်တိုက်တာလေအဲ့လုံကမေတိတ်ကိုလန်သွားမှာပဲနော်ကျမဘာကူမှမမှတ်မိတော့ပါဘူးကျမကမ္ဘာတိုက်ခင်လေးတဲ့ထိုင်ကုန်ကိုကောင်းမိပြီးအိမ်ငိုင်နေတာနောက်တော့ရကြလို့အိယာကပြင်လို့လာတော့ဈေးရုံပေါ်ရောက်နေမှသိရတာကျမကောင်းခွေးတော့တယ်လေအဖွားဆွေဆိုရင်လိုက်တာဘာပြောကောင်းမလဲကျမပြန်ကောင်းလာတော့အုံနောက်တော့ကောင်းမှာမဟုတ်ဘူးလို့သူကထင်ထားတယ်ကျမနောက်တော့ကောင်းမကြမကြကိုင်းနေတတ်တယ်အတန်းနဲ့ဆံမျိုးဝဖြစ်ခဲ့နေမှလေအိယာတွေကထားပြီးလမ်းလျှောက်တတ်တယ်စိတ်တင်းလုံးမှုကြောင့်ဖြစ်တာလို့ဆရာဝန်ကပြောတယ်လေနောက်တော့လေအဲ့ဒါတွေပျောက်သွားပါတယ်ကိုတတိယနေမှာလာပြောလေ။အိုးလွမ်းနေမှာပေါ့လေးရတောင်ခွေရတာနေတာမဟုတ်ဘူး။ကိုမင်းတယောက်အလုပ်ကိစ္စနဲ့ရန်ကုန်ကိုသွားရအောင်မီတဲ့။ကိုဖုန်းဆက်မှာပေါ့။အိမ်ထဲရှိတယ်လီဖုန်းတွေတခါမှအတန်မြေလေးမရှိတာကိုသူမသတိပြုမိပါတယ်။ဒီဖုန်းကိုခေါ်မဲ့သူမရှိဘူးလား။ဒီချန်ကိုဖုန်းလိုက်ရင်ရုံးငန်းကိုပဲရောက်တယ်။ကိုကိစ္စတစ်ခုပြောစရာရှိလို့ကိုကစောင့်မျှော်နေတဲ့အခါမှသာအဲ့ဒီရုံးငန်းကနေအိမ်ဖုန်းကိုဆက်သွယ်ခိုင်းတယ်။ဒါမှမဟုတ်ရင်တော့ရုံးငန်းထဲမှာဖုန်းလိုက်ရင်အိမ်ပေါ်ကိုဘက်ထရီခေါ်ခိုင်းလိုက်မယ်။ရုံးငန်းထဲမှာဘယ်သူမှမရှိရင်ရောဒါဆိုသူ့အလိုအလျောက်အတန်ဖန်းဆက်တစ်ဖက်ကဖုန်းဆက်သူမှကျင်သမျှပြောသမျှကိုအတန်ဖန်းထားပြီးမှာပေါ့။ဘာလို့ဒီလိုလုပ်ထားရတာလဲကိုမင်းရဲ့လောကမှာကိုအမုန်းဆုံးကိစ္စတစ်ခုဟာတခွန်ခွန်မြေလေးရှိတဲ့တယ်လီဖုန်းတန်ပဲသိအာယုံပြတ်တရားခိတ်ထွက်တဲ့အခါကျရင်တော့မင်းစီကိုတိုက်ရိုက်ဆက်လို့ရအောင်ဒီအိမ်ထဲကဖုန်းနဲ့တိုက်ရိုက်လိုက်ဆက်တယ်ထားဖို့ဥမုံကိုကိုမထားပြီးသားပါမိကစောတကတလိုက်ချင်သေးတော့လေစိတ်လျှော့လိုက်ရပါတယ်ဣတီတမနေထိုက်သူများနဲ့မိတ်ဆွေဖြစ်လာတဲ့ခါကြရင်တော့တမယုကြဖုန်းလိုက်အတိုင်းထားရှိဖို့ကိုမင်းကိုစီယုံနားချရပါလိမ့်မည်ဩကိုတခုမှထားရအောင်မယ်ဗာလေးကိုမင်းကိုခိတ်ထွက်နေတဲ့အခါဒီအနီးနားပဝင်းကြရလူတွေကိုတိတ်အယောတဝင်မနေပါနဲ့ဘာဖြစ်လို့လဲဘာလို့လဲဆိုတော့မင်းကိုကိုတိတ်ချရလုံလို့ပဲပေါ့မေးရဲ့မင်းကိုကိုကလွယ်ပြီးတခြားဘသူမှချစ်ခွင့်မပေးနိုင်ဘူးဒါပဲကိုမင်းကသွားကန်နေတွင်သူမအားတဖွာဖွာမာလို့မစုံနိုင်ခဲ့မင်းကိုတတိယနေမှာပါညညကြတကားတွေတော့ခတ်ဖို့မမေ့နဲ့နော်မျိုးရင်းဝေချင်းစရာရှိရင်ရဲရင်ကိုကားမပုတ်ခိုင်းကျမကလေးမဟုတ်ပါဘူးကိုမင်းရဲ့ဒီလောက်ထိပူနေမဆမ်းမနဲ့ကွန်မြူနီတီဖူးကညကြရန်ကုန်ကနေမင်းစီကိုဖုန်းဆက်လိုက်မယ်သိလားထူရင်းညတွင်မိသည်အိယာတွေ၌ဆက်ဖက်ရင်ဖုန်းမျောနေရတယ်အင်ကြီးတစ်ခုလုံးပကတိတိတ်ဆိတ်ငြိမ်တက်နေပါတယ်စင်းကြံလိုက်တစ်ဖက်မှာအိယာတွေရောက်ပြီးစကားပြောနေတော့မိုးပြာရဲ့အတန်ကိုတစ်ချက်တစ်ချက်ကြားရတယ်။မိုးပြာလေးတောင်အရင်လိုအိမ်မက်တဲ့ထပ်မလို့တော့ပြီးအခန်းထဲသို့သူမမျက်စိကစားကြည့်လိုက်ရာဘီယိုတကားအနှဲငယ်ဟာနေ၏။ညာတိုင်းဝင်းနေကြကုမင်းအမေကောင်ကိုကလထိုင်ပေါ်လွှားရွေတင်ထားခဲ့မိတယ်။ကုမင်းသာမြင်ရင်တော့သဘောကျမည်မဟုတ်ကိစ္စမရှိ။ဒီနေ့ညတော့သူမလွတ်လွတ်လပ်လပ်နေနိုင်သေးပဲစာအုပ်ကိုပြန်ကောက်ဖတ်နေလိုက်တယ်။ခဏကြာတွင်ဖုန်းညီလာတယ်ဟယ်လိုကိုနှုတ်ဆက်တာတဲချူပါလားမေအိုးဝီလျံတန်ပါလားဝီလျံသူမငောက်ကနေထထိုင်လိုက်ရရင်ဘက်ပေါ်မှာစာအုပ်တွေကျမ်းပြင်ပေါ်သို့ဖုတ်ကနေပြုတ်ကျသွားပါတယ်ရှေ့ပြားနေဆက်တာလေမန္တလေးကလေကိုတို့ရုပ်ရှင်ဖွဲမန္တလေးမှာလာရိုက်နေကြတာဟုတ်လားကလေးတွေရောနေကောင်းကြရဲ့လားကောင်းပါလေကိုသူတို့လာတွေ့အောင်မေကိုရဲ့သမီးလေးတွေကိုတွေ့ကျင်နေဖုံးမြတ်မေရောဘယ်မှာလဲကိုမင်းလေးရကြခေးထွက်နေတယ်ဆိုတော့မပြောရင်ပူကောင်းလေးမြည်ဟုသူမတွေးမိ၏သူခုပြင်သွားနေတယ်မိအိမ်ကိုဘယ်လိုလာရမလဲလမ်းညွှန်စမ်းမှာကိုလာခဲ့မလို့ရှင်ဒီလိုမလုပ်ပါနဲ့ဝီလျံ
กูมีเตียงจอดตะบงทาเลยไหมเช่นจะมาสิวลงวันลากุมชิบูกูก็เลยรู้กูลาดูกุมชีเดไม่ในกลีรีพยอยลาสุรากูติดใจลาที่เจเน่ไม่อยากกูว่าเนี่ยสโลมาเกจารีเวทาวที่กิสาวกูรูปยันสุนิจันสุนิจาราบอกแกไม่เองกูเป็นลูกหลานเลยเช่นมาลานเน่ที่แม่มีตัวเองไม่อยากจ้ากะไม่มีหน้าพ่อแม่ตัวเองกูมีวารุดีมาตีเวนีมาเลยล่ะไม่ฟ้องกันตัวแล้วมาช่วยเปลี่ยนไหลพ่อแม่แม่จันตุแล้วเปลี่ยนไปยังไม่มีตัว วิลเลียนเนี่ยปฏิเวณมีตัวมีตาเรอเดนพิมพ์เบลซาเลนเข้าอมีตัวไม่เข้มห้องสุราเพื่อมาเบลเวนีมามเขาเวลาวันนี้วิลเลียนเชื่อใจจะมาดูอารมณ์ก็มากระมับเชื่อกันเลยไหมจะมาในกลิ่นเนี่ยสลงเบลนีบาร์เลยเชื่อบอกจะมาเมียกางเกงอะไรเชื่อภาษาลาตินเด็กขนาดไหนจะมาไม่พี่พี่เลยเอาเชื่อยังเก่งกูดีละเบลบอกเขาบอกได้ไหมเอ้ากูเลยไม่อ่ะแต่ที่เราเชื่อในบีกูยังแค่นี้เลยวะโห กูรู้เองนะบริวารพิเศษเลยยังอยากได้เป็นเซนต์ว่ากูบีบาลัยมีแต่เป็นชามีบ่ายวิลเลียนที่เป็นเซนต์จังตุมากูเสียตัวลาเจนพี่เป็นเซนต์เป็นลูกผู้ยามอะไรเปล่ากูกูรังลาอยู่ไหมวิลเลียนเดียวลูกกูรังลาด้วยบุตรแต่ได้แทนชาชาบีพี่ปงยาเลยตัวที่เอ็มยูกูเป็นนี่เนี่ยมาลาวิมาพิจิมุกูมีแต่เองขั้นเลยมีปีรอวิลเลียนที่เดินเอาเชลัยไปลุล่วงเลยเป็นเซนต์ปีลายตัวบ้ากะชอบทำให้เทงเอ วิลเลียนอ่ะน้องในนี่เลยจะนายด้วยมีอยู่มาที่มาเชื่อซาต้าใส่เลยนายด้วยมีอยู่เพียบีแล้วเนี่ยจะไปไหนฟงซาปีต่อขาเขาบอกยังเลยชาลัยไปเลยกูไม่ฟงซาลามากูตัวมาสวยในมีวิลเลียนเนี่ยใช้ด้วยมีจังเพื่อนเยอะอย่างกำลังฟงมีแต่ท่าใจอะไรกูไม่อยู่ติดที่ยาราเป็นมีกลิ่นด้วยไอ้แค่นี้กูไม่จ่าตีละโอ้ไม่รับบอกกูไม่เอ๋เพื่อเปลี่ยนลายยกฤทธิ์เวลาเก็บมาไม่รู้มีตัวอะไรเด้วิลเลียนเลยเอาพี่นี่เด้ เฮ้ล่ะกูไปเก็บมาไหมพายอลีไปพี่ยังกำลังตัวเราไม่งั้นลิสุรอปูมาอยู่ลีรีพารีเวจังมาบอกกูไม่เอ้อืมอันนี้ชื่อพามาออกมาเลยเฮ้พามาเราบ้าบุกูไม่ได้กังหันเลยเนาะอีบ้าเก๊ะเก๊ะเก๊ะไม่เอ้ยพี่ไหมกูฟังชาไลจอมเอ้หุ่นยังจะเพื่อนพี่มาเบ้กูไม่สู้จะไล่ลูกกูไม่ใช่ผู้บีบยานามาแค่ฮุ่นยังจะมาชิ่งหัวเฉยดีละเอ้ยรับยอมลูกกูเลยไม่รู้บ้าไปกว่าเก๊ะเก๊ะเก๊ะก็ไหน ฟงสาตัวบีตัวมาเองมาเปียวบ้าวิลเลียนจะมาเรียกเปียวเสียก่อนในบัวตะกูเชี่ยวเป็นนี่เนี่ยมาลาบีพิเศษกว่าไม่เป็นไหนบุตีเอล่ะวิลเลียนนี่ตัวใหญ่ใช่ท่าโตซาต้าใส่โตตัวมาอยากตัวโตค่ะจะนายมินิเนเซชีวีวิลเลียนก็ตัวมาเองเจ้าหนี้นี่ตีมาเอาเสียก่อนไหนไม่เอากูแต่ตีอะไรไปกลิ้วกูเล่นล้วนเลยตัวจะมาที่ลูกสาวหรือน้าทำบุญอะไรมาพูอิลีไม่อยากเสียเงินแต่ที่รอจีพี่ตัวบีสุร กูรู้แม่น้ำมวยที่ย่อยสกาวรีก็ไม่ยังน่าเรียกข้านี่มาปะเชียงปูเปียมดีวะเนี่ยเชียงเอกาวเนี่ยมาจะมาดูตามมิชิเกย์ที่รู้อภิมุริพิลาเซียจำชีวูกูมาดูรูปถ่ายไปแล้วไม่อยากกูจะน้ำมาอเมริกันนี่แม่เวยงจีเกย์เลยไม่กูรู้เปียมังใจยังนะเชียงยูนี่ละวิลเลียนเฮ้เฮ้กูไม่ยูบ่าวไม่บอกกูที่ไม่ไปที่บุ้มเบย์วิลเลียนก็จะเกี่ยวกันนั่นเนี่ยตลอดปงแซมยูนี่เปียวว่าเลยตอนเช้ามาที่อเมริกา ที่ลีดามิวรีเน่กำลังชิมาเวทเดียวสังลุยามิจะมาชิมาลามาพิโอเน่มาเล่าให้ดูบุไม่เป็นไรกูพูดอะไรเดี๋ยวฮุลเลียนจะมาเอ็มยามาพิเม่เจ้าที่มังวีตองเดย์แล้วเธอจะมาออกมาเสียตัวมาเน่ก็เลยดูเลมตุยจะมาเน่ดูมือจูซาบาเน่ไอ้หลุยเลยก็พร้อมยามิอัดตัวยังจะมาเน่เชียนจับบ้าทุกข์ชาตลุพิโอตัวเม่เม่ก็ใส่ใจมาชีเดียดายพิโอยังเม่เน่ก็เลยดูจ้ะมาเก้าหน้าดูคูพิเม่ลุยเทนี่เดย์พามาเลยมิพิโอเดบุตะเกี่ยวพิโอดา จะมาดูตามอยู่มันเอาเฉพาะนี้หรอจะมาตั้งนักขามาเลยจะมาตรีบีบยาสีกูเลี้ยงจะมาดูมีดาสิโกเชื่อมีท่าไรบ้าหรอไอ้หนูพี่บีชาเกเนเลชัวตัววันเลยประเดี๋ยวนี้ก็เลยจะไปมาไม่มาเนี่ยเอาตีตัวมาดูอ่ะไม่ตีมาแต่อาเกะเขาเลยชินเองหุ่นยนต์เนี่ยตัวดุร้ายกูกูบาดาลิบยามาแต่ไม่ใส่เงินยามยิ้มชีเกย์กูมีเสียฟ้องมาลากูตัวมาสวยงามบุบันเสียจังชิมีมาเฮาบีกูมีปลาลูกฟ้องมาเสียตัววันเลย กูมีต่อหลังต้องยังต้องชิดตัวบีเว่ประเดี๋ยวมาส่งยาก็ฟ้องเสียไปตีเน่ฟ้องน่าจะมาเสียตีบ้าวิลเลียนจะเก็บไปแต่หน้ากามีตัวไปไล่จะไปสั่งกองตัวเองแล้วน่าเชื่อออกมาละวิลเลียนเนี่ยตัวดุเรจังกูกูไม่อยู่เปียเปียไล่มูมีหลังตัวมาตีจ้าไปเฮ้โหตีตีจุยไม่ยังไงเอเปียตัวไปเลยเพี้ยนไงตัวมาโนลาโรอาเขาว่าสิตัวแม่มาเทนจีไลมียาเพี้ยนไงอาเขาว่ามาตัวมาเส้นเส้นดีใจจีเนี่ยต่อกูไม่ มูดูมาแต่ที่ยาลูกูไม่กูไม่อยากเปลี่ยนชีวิตมูยาเชอาการในตัววันละเลยสู้ๆกับยาลงใจมีมาเอาตัวไปฮ่า
กูอยู่ที่ดูแลยาโรไม่เล่นตัวเองเขาละเล่นตัวเราบอกกูไม่ไปร้องเพลงยาวใจเลยขนาดนี้เองตัวมากระเด็นบอกมาพิเศษกันเองสิบีกูไม่อยากยิงเวรเรียนตัวพี่วันไหนไปเลยแต่ร้อนท่าเวทีละไปรู้ฟังตัวมาเสร็จอะไรไม่เอาตัวเสียฉันเลยบอกกูไม่มากล้ามุกว่าฟังมาเสร็จอ่ะกูไม่ปามยาพี่ในวิเลยสูบีใส่บุหรี่ยาละเฮ้ยลูกละกูไม่อ่ะแต่ไม่นับอย่างเปลี่ยนเลยดิแต่ตอนนี้ไม่ไล่ท่าพี่ไปไหม ตัวมาจอดจอดชิมพูเพื่อใจเบี่ยงอยู่ต้องเวียนในตัวสิ่งลงเพียบไปจะมาอยากจะก้าไอเนี่ยเลี้ยเราเคยไปถ้าตัวเราเส้นผูกเวียนดีบ้างละกูไม่อยากเจเนียเพียงพี่จีนีพี่ตัวมาเอายิงเวียนในเสื้อผู้ไล่ไปเลยอาจารย์จะตีที่สกามเพียวไปเนี่ยในไล่เดกูนี่วิลเลียนจะเอาเพื่อนเพียวไล่ยังก้ามละยังโมยันจะเทเทนี่เล็บยามล็อบเช่นนี้ยาเลยกูไม่ไม่อ่ะกูไม่อยากยิงเวียนเดมายองเวกูไม่อยากมีนาโกมอจีไล่เดกูไม่อยากมีลมยานัยไม่อยากดูเวียนในเด พับที่เราเล็กกว่าไหมกูเส้นยี่ตัวเลยไม่โอเลกูยังรอนี่แกนั่นเลยน้องเป้าสูอเมริกาเนี่ยเป็นเลยเอาไหมอะไรเชียงยองกูไปรู้กันซะยังไม่สุดอ่ะไม่มีตีดีบ่าวในใจในใจไม่สนอ่ะเรื่องเล็กเสียเชิงทุยาตุลย์มีอุปจำเช่นนี้เลยเชียงยองอุลย์ที่มีอุปจำยาวเดือดจ้าจ้าเจ้กูใช้กูเลยตีเนี่ยทุกขณะยาตุลย์เชื่อตัวเลยไหมกูจะบอกเส้นยี่ตัวเลยกูเชียงยองก้ามมันเวนาร์เอ็มมาไม่เล่นยาตุยาเลยเอ็งจีเรียมาลุติยังมั่งชีวิต มองนี่มาโกสู้ยังไงเลยไม่หูมีอะไรหรอกกูยังวันตาตัวเลยไม่หูกูเคยตัวเราไม่กูพี่ตัวมันละลูกสู้ยังไงก็รู้ละมันเต๋อกูไม่ยิ่งจะมาชิงอุปโภคมาพี่มาพี่ผู้สูระชิงอยู่ที่ท่าเสมาอายุได้ใจด้วยไอ้แค่เดินหน้าแล้วช่างเลยต่อเทตามยากูมีจานี่ยาวอะไรเช่นเช่นไอ้ตัวเราไม่รู้ละเฮ้ยนี่เลยจ้าเปล่าสามอะไรไม่เปล่าแต่เดี๋ยวกูไม่อยากจะกลับไปอยู่ทัวร์ตัวเอง มันนั่นสาสาตาวจ่าปีรอเมนี่ตมีนี่ยาวดีท้องแสนใจแล้วชาวทักเคจาร์เลยแล้วมาเยี่ยยี่เนี่ยดูเดที่ตามไปอยู่แล้วชาวชลาจาร์ละเขาแต่เยี่ยยี่ก็รีดูแล้วชาวยี่ซ้อเจนจาร์เลยตัวเราจีอาร์ดีมานี่อาร์พี่นี่จ้าบอกไหมเขาเดยูมาโรตัวดีลุลุลุลแหละไปพี่ส่งลูกยามเลยแต่เชนลองก็รีดึงจังมาเป็นนี่แกยาร์เลยอ๋อเฮ้ยตมีโรอู้เองกูไล่เลยมั้งล่ะอู้มีทาร์เลยคุยดีดีสิเลยไล่จีมั้งล่ะจีเมจีเม เชียงยี่ไม่ยังไปมาเลยจะน้อยก็ที่แรงงานนี้จะพี่เราไปอุ้ยเลยเอ็งมาไม่เลยสิเลยจะพูดอะไรแค่บ้านละก้าวหน้าไปจะเนี่ยไม่เพียก็อภิยาลงแค่แรงงานนี้ก็ส่งน้อยแกไปอ๋อเชียงยี่ไม่ดีแต่งานเสร็จแล้วเช้าเสร็จกันสิเจ้าเจ้าใครใครไม่มาจีบจีดีปุ่นเล่นสอนสั้นๆจะปองยาอีไม่รู้ว่าไอ้เนี่ยกูเห็นไปก่อนมาเลยจุยยาเราวันตาวันเลยเชียงยี่ก็รอมามาเลยจะไม่พี่นี่เลยตัวพี่เราจะเก็บมันเอาไว้มามาเลยอ่ะ มามาจีเน่ชุดสุดดูนี่ละเอาสิฮาเวเรชินจะมาเห็นไหมยะแต่เสมาอู้ยังคุยลีไปมาเลยอ๋อยูเรมาอู้ตัวอยู่ไปไหมเชียงอ่ะมีอู้จังเด็กเว้นตัวอีคุยลีมาคุยบอกลีเป็นสีดีเลยตู้กำลังมามาดูโลจะน้องกำมือทาระจะน้องตามมาดูเองตู้เอ้ยไม่ปีติตัวมาพี่เชียงอ่ะรอแล้วบอกว่าเรื่องเรื่องเอ้ยมองอเมียนะขอเตะเลยเอ้ยคุยลีต้องงานเลยทีเดียวไปตู้กำมือทาระเอ้ยคุยลีอ่ะตีลาเลยเอ้ยนั่นเลยลาไปไปกี่โลตัวนั้นแม่ปีทาร์เลยเอ้ยค
ตีบุเช่นมุมข้าจะในเอลูกตัวเองตัวน้องก็ในตะกอกไล่เนี่ยเอ็งอะกูมองผมยังไม่อยากมาใจหูเลยปกิลี่อาจจะพี่ตัวละนี่ไม่กล้าพี่ไปหรอเบตีตัวละมาตีบุจะน้องไล่ชาตีเลยสานาตามตัวยาบุที่คุณเลี้ยงกูอยู่นี่ไม่เป็นรูปปีทาร์เลยตัวเลยปกิลูเป็นปีทาร์เลยกลิ่นยาเก่าปกิลี่สกิจานิจัยจะตั้งเสงาไม่อาไม่มีสัตว์สุบารอเลยมุมข้ามาดีอาจะเปลี่ยนละเปลี่ยนอะไรมีวันนี้จอมาลานี่เอา เนี่ยเราเนี่ยทายาขมาบ่เนาะจะมาที่เนี่ยใส่ชั้นตายาบาร์เลยมามาจีเลยที่รู้ว่าพี่เขาเห็นร้าเบ้ก็พ้องเทียนจ้ากะไม่มาบ่ได้เช่าเชียร์ตัวมือรีการ์ที่ได้จีมาเบ้ลุงมือเสียสายเลยเนี่ยพี่เน่มามาจีกูรอฮอลลี่เต็มยูลงกะลูเรียนตั้งจีนอยู่จ้าละก็พ้องเทียนจ้ากูเลยลิซาจ้าเลยทับไปเม่ฮัลโหลจ้าไปตัวรอเอ็งเชื่อจ้าว่าด้วยเจ้าที่ยังยึดแต่หน้าต่อแต่ทางคือ อาจารย์ไปเจอที่อาจารย์งาเสียจอลูจิตอุบเสียเด้เจ้าตื่นใจหนิเด้โอ้มาข่ายดูดีอาเชนตะเคียนมาลีเทมาเย่เข้าไปเลยจะมาในแม่มีแต่เสียมาเจ้าก้าตีฮะอามาแต่งเสียมาเชนยังอุลีบ่จะเข้มยุ่งยากตีส่งเสียมาตีจังพี่เต๋อหูสุดสวยขยันต่อลูจิพี่เขมียวพ่อแม่เม่ปาลูจะนี่พี่อยู่ตลอดสุดาเจ้าตีพี่ตัวนี้มามาดีช่วยส่งมาดูแลมามามาดีตีส่งยาบุญในปัตตาบี
alam tipi apa, hala. Okay, ini aga, pemain mereka, timnya cepo, coba kalau timu caya mawe, uti aga, tu ma cahu bida kowe, tapi aku ma ti cami, tu bisa aga ayah na hau ni, kau pun tenjone mama ciri aga, kau simu jansi ni cabi me, kau pun tenjone tu mian aku jumu cerita aja, kau simu cami hala, kau mian pene mian kau simu jangan kita la. Oh, pemain mereka, kenyau, elah biar mereka uti ne, ini. Tua, dah umi tak jenis sama po. Timu malay tempe, biasanya tu dia poma po. Mama cia tu dia tu tidur taliku, selalu outing gue. Macam mana ni melu, sampai tarik lu tidur, timu lom pasi pasi cikau na. Papa kau malay, tapa roli, tu semua ni mah, juga, nari tarik tinggal tema, miciu ribian ni dah. Pemain mana, tu mici tinggal tewa na cari. Ayi ni ni mabe, mama cia, timu makakan ni bi bantu tua rabu, sampai tarik tawa. เราสองนี่เนี่ยตัวตาเล็กกูนอกจากนี้แล้วพอไอ้นี่ก็พ่อแม่ไม่มุ่งเนี่ยเลยตัวเล็กเท่าก็ตัวไม่ปีเลยมุ่งเนี่ยเลยสองจะจังใหญ่แต่ตัวเล็กจีบีชงบัวชามุ่งเนี่ยเลยจัดน่าจะเอาเนี่ยมาจีอาจะกูเล็บยาบีนี่เท่าไรจ๊อเจ้าเล่ไม่ได้กูแต่เจ้าบอกตาเกลี่ยใช้ท่ายิ่งเข็บีชั่วหลังเกลี่ยตัวตาไม่ดีกูดีอ่ะลุลุลเล่พี่สุนอกจากภาษีบ่ถ้าหาลีดังไปเขียดีเลยเอ้ยนี่มีเราจะไม่ถึงเนี่ยพ่อแม่ สู้ๆว่าเอาแต่กูเจ้าใจอะไรไอ้ร้านเนี่ยเจ้าเงาแทนมีเงาน้าเต่าเดียร์ยี่สิบล้านจีเรเล่จ้ามาแต่อาชีพเรามีเจ้ากูแล้วส่วนแรงบีเรเนตูเร่ชีเรมาจะไล่ไปพวกเจ้าบีตีตัวหลับบ่จอมาเราตีหายก็ตั้งเสงาเว้นตาไล่ไปเลยไม่อาอุติยาอาใส่จีเนมีเดกูไม่ตีตัวยามีบ้านยาความเชื่อใจสิเกจาระกูมีอาป้าจังเพื่อไม่เปลี่ยนเกตเลยจอกเกมยูเนก้า ตัวเนี่ยตัวพากันดูกูส่งขวาตัวบุจันสีเกล้ากูย่อป้าจอมยาเทนเชียมยูเตะทากียามาตะเลยนับปีมีเกณฑ์ยูเตะตีส่งบงกูยังว่าเทนเทนดูเกียร์ลูกูไม่ได้อยากคุยสิอ่างเงินดีจัดจ้าละมีเกณฑ์กูเลือกส่งช่องยาโรเมสูเร่ตีสิกาตัวกูสิอ่างเงินสิเกจ้าละสู้ยิงสิเกบงยาเร่ไม่อดุยเนเชนิมีบาร์เร่ทอกิมยูเนี่ยเดียวกูไม่เอาส่งขวาทายเขยาละอ่างปารีเมียสิ่งเงี้ยเสียจงเกียร์ลาบาลี ก็มีใส่เทมายอมีเกี่ยวกับเช็คเงินตัวตาเสียมานาจีแค่เนี่ยมือเรื่องนี้ก็ตลาดแค่เนี่ยมือเปล่าเลยกูไปรู้ชื่อเนี่ยมือแบบพี่ตัวมากันหรอส่งไปยามมาเอาไปตัวมาใส่ตัวเราใช้เนี่ยไม่ได้เส้นเงินตัวก็คือเราเองก็ไม่มีใจแค่มาลงการหรอจะขาดยันเส้นเราใช้เนี่ยเส้นเงินตัวมีมือกันก็คือลงกูอันนี้จีมีอาตั้งเส้นเส้นไปเราเลยสิถ้าพี่แม่ที่เองก็ตั้งเส้นแต่ยังมือชีพีตาไป อีเอ็นชีเอกันไหนดีพี่ซีมีพี่เต็งไหนดีอีสันนี่เลยตัวมาตรวจสอบสิ่งงานนี่เดียวที่เราที่เอ็นจีดีตัวมาไอ้เอ็มมาเอาละอีเอ็นกูตัวมาใส่ใจพี่เปลี่ยนเปลี่ยนเลยไรเองกูมีแต่พอจะไหนบ้างละตัวมาใส่ใจจะจ่อละเลยเอ็นชีกันตัวก็จ่อเลยเมาส์อะไรพี่ซีมีกูพูดไปอยู่เวียบีโอเลยตัวทารายเดเอ็กันเนี่ยทำไมจะกันตัวเลี้ยงมัวไหนเอาไปสู่ทางต่อประเดี๋ยวเขาจะถูกจีกูสอบคนไหนเด ไอ้แกนเอาเนี่ยมาสติกงูนี่กูเนี่ยช่วยทำอะไรเด้แต่ถูกเขามาอารมณ์เปลี่ยนไปเลยเด้ตัวเองที่เส้นบาเป็นเนี่ยตัวมาอ่ะลีแลนทูเทตอแค่สิ่งที่มีกูไว้เพื่อทำไปอารมณ์พิสิตัวต่อขาแค่ที่ปุ่ยเจ้าหน้าบีแต่ชูช่างตัวดีปุ่ยในเจนสบวยเพื่อลาบาร์เองแค่สิ่งที่มีกูติดใจสวาเขาเต็มไปถ้ากูสตรูกันมาทายันทรลากันเลยสตรูกันเนี่ยตัวเลยพิสิตัวเปลี่ยนไปอ่ะแค่ไหนสิ พี่สิงห์ก็สั่งเสือสุจิไลมีเดคเอ็มเอ็มหูต่อตัวเก่าสโลมยาปาดีอพยายามแต่ยี่ตาจางเงินตลอดกูตัวมาด้วยตัวเองตาจางกูทบิจิมีเดตาจางเรื่อยๆโดนลิมมูซ่าอะไรเปลี่ยนพี่สิงห์ก็ลิมยาชีบีมาแทนสาวลิตเอาเลยปาดีเดเจ้าอพงบอกมาแต่กระไรมาลงเกตัวอันนี้สิกาพี่เสนาวายละไหนยะมันนั่นเสนาอีมีบางสิ่งสิวิ เสนาวัยเสียเต็งเจ้ายี่สิบสามวัยลูเสนาวัยเสียมิวเนสอาจิตายพูนพูนตัวยันมีอาเสนาหน้ามีกูขัดตัวตัวลิพจิตัวเลยฟิบวัยละตรงยันมิวเนติยังตัวยันฟิบวัยละนั่นเสนาเนี่ยตาลีจวนจะต้องยึดมายันนอกจากยิ้มแฉะมาแม่ละเสียในพีทุสามยันอาจวนตาลีมุ่ยในหูยิ่งไทยทุสามยันอามาเลยลงมาต้องมีอยู่อาทิตย์ต่อเลยแล้วมาจะสังกูกลิพยันยันไทยเลยแล้วไม่เอาด้วย
ซาเยคอลิตัวเองชินเองมาแต่ไม่อยากเลยพี่ยิ่งท้าต่อสาวกูไม่พัจจัยไปเลยแต่ไม่เข้มยุ่งยังแต่ไม่เนี่ยมองผมกว่าไม่สุราติยาลูกไม่เหม็นเนี่ยงาเตยอ่อนตัวเลยมองผมยังไม่ตัวจุดเตยสวยนี่เลยทับไปไหมไม่สาวพับไปหรอตัวตัวเป็นอะไรทากีระตื่นเลยยอมไหมลูกอภิยุสาเลยไม่รู้พี่เป็นปังกูจุรีอแมนได้บ้างมั้ยติยาบุ ทวีเมตมีเปลี่ยนลามากูวันท่าสอนเลยช่างมีนิจาวาเลยเพื่อเพื่ออุตาอ่ะมีซาลูกเลี้ยวเข้าไปมาสู้สาวจาเลยเปลี่ยนเหตุการณ์ตีตาจาเลยกูเปลี่ยนไปเลยไปเลยตัวมาเอาท่าตัวเปลี่ยนเส้นลากเลยแต่ไม่เนี่ยเอาแข้งกูเว้นจีรอกลิ้วไอเปลี่ยนเลยเนี่ยไหนกูไม่เปลี่ยนแล้วไอ้เนี่ยมาเปลี่ยนเปลี่ยนเลยท่าตัวไปอันนี้เงี้ยไม่มองจากตัวไปไหมบ้ามันไม่เปลี่ยนบ้า ไอ้เนี้ยเป็นสิ่งเลยจะมาเนี่ยช่วยพี่ท่าละช่วยพ่อมาหนึ่งพี่ว่าละก็พามาสู้ชัดเจนไม่ต้องเปลี่ยนแต่ผู้เส้นสายพี่อาเสียวเส้นสายสูงนี่มาแล้วจะมาสู้ยังไม่ได้ไม่เผาเท่าไรแต่เป็นสิ่งเลยไปมาต่อท่าทะเลแค่สิ่งเลยกูอภิปรายทักกูมาท่าทะเลพี่สิ่งเลยกูรอประกันวิทยาเลยจะเอาไอ้เนี่ยเท่าไรเดที่สติกงเลยที่เราช่วยเราจะเอาแค่ปูมาเจ็บบุลาอืมกูไม่อยากต้องอย่างมือกูตัวมาเตะปูมาจ้าละเส้นใจเหรอ ชิ้นใจเหรอกูเป็นแม่หน้าที่ชั่วร้ายไหมชิ้นชั่วปีกันซะกูไม่อยากอยู่ตัวเองอ่ะชอบมองแต่เสียงในบ้านเลยเสียงว่ามองก็มุยามีมือชีโร่ซีจีเลี้ยงเปลี่ยนเพี้ยตัวเลยกูยิ่งชั่วร้ายใจจ้าตัวละอืมอาจจะจ้าเลยชิ้นจะจ้าจีดูโลมันได้ใจชนิยาเลยทีเน่แกอุตส่าห์เลี้ยงไปหลายคนเลยเอามาทำไมสาวสาวเนี่ยไหมตัวมาแค่เนี่ยมาทำอย่างเป็นไรเสียงจะได้ฟังมีแต่จ้าลายยาเลยตัวกันเลยปะไม่ฟังแม่เนี่ยมาจะมาสิเหรอเราไม่ม
telephone set be. Jerry got a remark than them be. Maza shida, market and low. Phone tats have been a little shiny day. A car bound, the dozen of lapude low, umong up your day. Erane, Dina phone aye, a mogo die set people, do go my target aye. Duma, phone talk and lay barry, go mea, speak a cloak of pointed aye. Many a dream of dubam lalu so in a yaram be. Defoe said I, a damn pants and labour do need a, many gong ila. Will he have done at the journey? Demani gong money. She baggies as she lule. The ring on Pioseno, go kumandalima, gala yaini ali. She demasi for me saying gong metine, long on sepane. She demaho said to ya, go home yamme say so nibi. Time, meet the say, go set in the law, said mammy. Galerigo, go drinking she de lo, de galeriga, go name him with her galeriva. Meno, go say top and be me. She married a bioniale. Could you not mean amalebula? Go ye glirigo. A team you took in shire. Gay, now my phone said dome. A cool guy I put good con it are. Tada. May four opinions are tali bari. May do what then agita. May my way look up your good away. Galiza ye. May I say ye top bamboo. Do yon day, dear sir gay. Do name in it. Long yet in any luxury. Guess I bet doma. A cura. Go me, yellow mia. Is send me the low. A tangale eighty exception nibari. Jema amma babi li. Mi amma mo babu. Tu jang mi say nao shep siya la gu di bari. Mi say mga ang gu mo yote mu. Hau di. Jema say mga ang pia mi di. Say le nye dori. Gu lu di gai sa o pi liang. Ni u jara po gua. Di ye ni ye lao do di kan lai bau. Gu le say bian ki doa ma wa gu na li bu. Ju sa ba mi ye. Gu mi ye mi lo miya ga nui tui di. Tu ye mi na ga sui ni bong bau yi. Ami ya tu ma te ke na wa. Go yam win it die. Go see a meal again, me look joke every day. Erata. Tisay di kay out die. Go say de zayara. Pitin pime, a meal de tri yarare. A mim shi yarre de wanere. Go nali boju sava me. Meal say ni on me, go kuna boju sava. Go to me, you a bit of dumpo babu. Go meal tete me. Shindy loop shito. Tinin na song pibasi la go me. Nene down zagay bibe. She me shi de ye. A goso, do dang as a shibi. Shinga wane ji gwezi a ka ang. Di zong do yare piku. Nisi de mini yara gu. Bidari bidua wawi. Shinbu wa shima. Lusia re miyati shi di de. Gu mami nai di bu. A pipi a ka manit ni galu wei. Tu ma gu mi ye zoli gu. Papua li putan ni lai bari. Gu mi a galiti a lu wei. Shai ji di nghe. Mu jui lu ni bari. A pia ma zin zan la ma. Chi tan li di shi shi za ni yare. Nau ta. Takku bau mata tetua do, cita mnya. Da ang jalo, bian sila dan caya bianin.
ลีกาจะเทสิ่งนั้นจะเชื่อแล้วไหนได้ตกเน็ตตกเน็ตมีทางกูจะใจใจอะไรบางกูมาแต่เด็กกูไม่ตีไหนมาแต่หนุ่ยจะคู่คู่จนทูช่วยแต่หนุ่ยจะจิตจะเน็ตบาดแต่หนุ่ยเลยพารีเลยไปดูเลยตัวมาไม่กันเลยไอ้เปียวตัวเช่นนี้แต่หนุ่ยบ้ามันจะยาร้องมันเนี่ยเลยเนาะตัวมาเอาใจสนาดีค่ะยังไงใจยาดีแต่เนี่ยมาไอ้แม่มาหอมมันตีลายยัยกูไม่ได้เอาพรีวอร์กับพิซซี่เรโก ในกรมูลาได้เพียงท่าชี้ยันช่วยเปลี่ยนในเรื่องแต่งรูปไปจีซังแค่สิ่งเดียวเลยเพียงใช้ทาปีวีจะบอกให้กันเลยท้ายลาใจไปสีพิเศษเจ้าทูปเป็นโอโดลีมอสซาอาลงในยาจ่าเปลี่ยนเช่นนี้เลยกูไม่อยากโดนยามุตคุกคุกตัวมาเมียนเลยปิดตาทาปีแม่ไม่มีสนะไม่มีอินุปิญญาขันซามุยาตาลูกตีเราตีเปลี่ยนแทนซันเจนขยันเลยมีหูเทมทากีบาบุตัวมาจีเจต้องเล่าตามีบาร์เลยตัวมา อ่ะพอเธอกูเปลี่ยนได้ละกี่เลยกูมีกลิบวัวลงกาในเกตัวอาคารกาไปทาติโอตุลายาเลยทุกการนาเกย์ตัวมานาสุนัยเดพาเธอมามาจ่ายทุกการอุปนิสัยพนัยกูมีเดียกลิบมามากูกุลีไอเนติโอตุลายาบาร์เลยก่อนหน้ากลิบโอตัวเอกูบอกมาเย็บไปทายตัวในยานเอกสันซารุตามีในยานเลยเมื่อที่อาคารเนตุได้เสวนาบีกูมีหน้ากงจิไลตัวมากูกูมีวิวิเคเร ตัวมีเยสิ่งใหญ่ยาวน้อยเอ็นยี่จิโก้ตัวมีนานาเกย์สักกันทายมีนี่กลิมยามันเนี่ยสาวสาวปีกันนี่ด้วยกูมีเอาเธอตัวเสนาบาร์เลยแล้วเธอด้วยไรเฟตันนัดแล้วกันทายปรีวอกับพิซซี่เร่แล้วเธอเนี่ยมาเปียงมาในรอมีมีเราจะกูมาใจบูโอเคจะมาตีบาร์บีตัวมาแต่งงานอีเซซังกูมีอาตัวมาอนาดูแกลามีนี่กูเชื่อลามีกูไปรอมาพี่มาพี่ยาวบ่จะมาไปรอมาเชิงกูพี่มาพี่บ่าว เอ้กูมีเลยดีใจไหมพี่เก็บบุเร่จะลงมาจันดีใจไหมเนี่ยกูเองเป็นยังเจ็บมาอย่างมากูไปรู้อย่างมาเลยมันติดเทวดีนี้ที่นี่ลงฉันน่าจะไหวมาไว้ใช่ไหมก็ไม่เลยกูมีอาแต่ไม่เล่นอย่างกูแน่เลยตัวมากูรอเขาจะเช่าป่วยนอกเสบีตัวทว่าตัวเลยกูมีอีกเล็กๆแต่หน้ากูใส่เหล่าชาวสวาเพจีนี่ไม่ดีตัวอเมริกาผู้มีอะไรไม่ดีก็เลี้ยงยากูเขาอยู่แล้วชาวทว่าเกย์มีสาวน่าตัวยาวตัวขา เชียงอาตัวมาดูว่าเส้นเดียวสาวเนี่ยติดกูจุลายาเลยมันน่าดองงาอุลิตยาดิวลาเลยตัวจะรอเลี้ยงมูจานเลยอภินิทเท่าไรยาเลยตัวไอ้หนึ่งก้าวกูกำลังพูดตัวรอไปกินเล็กทวีตัวเลยไปกินบ้านพี่ป้าสิเนี่ยลูกจะน่าสุดท้องนี่เลยตัวก้าวรีบไปช่างเด็ดที่ร้านหอบูไม่ไล่ไม่ชาบูละฮู้เลยเสียหายใจมั่งหอบูโอ้ชาบาร์เลยยังยังงานพี่เลี้ยงพี่ป้าไหมคุยลีไปกินดึกคู่พี่ตัวเองคุยลีเสร็จมาเก้าเช่นนี้เอาไหม เชียงอาเข้าตัวทั่วกว่าตาไว้ไม่ยากแกต้องมีเรื่องอีหลังชาวจ้าสู้กลิ่นยาดีกูมีเนื้อตัวชิมาบีตัวใจหลังชาวเย็นตัวมาเก่าเนี่ยมูน้องนับเชลัยพี่อาพี่อากูมีอาชีพในเวลามาตีใครยังเนี่ยมูบีอากูกูยังกะสากะที่รู้เว็บเชื่อผู้ใดถ้าเจ้าเนี่ยเอ็งจีเวียนเชียนนั้นเนี่ยมาเจ้ากะเลยเจนจะลาเจนพี่เต้มาจากขณะมูเวจีก้องไก่เจใส่เจ้า ใส่อ่างเงินเจนดูอีอาจารย์ยังกูจะคู่ตุ้ดียาบีกูไม่โอ้กูเองชื่อในวิปปะปลาไหลกูไม่หวังแต่ตัวมันละตัวตัวใหญ่ชาวเงินจีกูอมวยสักขันทิ้งเดินบุตัดเดียวลุจเนติมาเอาละปะกี้ไม่หูมาที่ซะปะกี้หูน้ามาเอ้ตัวที่ละบ่ใช่เดียวสู้ยินดีละด้วยมาด้วยละปะกี้ปะกี้ปะกี้ดีเต้นนั่งกองไปตัวอุติพี่เนี่ยปะกี้เอ็งเป้าเงินเจนจะไหวไหนมีจีกูยัดจับปังกูยัยยิ่งพี่บุยมีตรียาไหล เต็งใจมีกูชอบพากูมากแค่กลิ่นยากูจอดใจเว่ต้องเฉียนที่ไรไปเลยปะกี้ปะกี้ลากเอ้ตัวมาแต่งกูกูไม่จ้าตัวยังเนาะเต็งใจฉันสิอยู่กับปุ่นเอ๋ปะกี้ที่เอากูมีอาบอมาเข้าป่าพิลวันดีมาเลยทอกิมยุ่งยากอีติดตั้งเอากูบอดเว่และเลสเซ่เนี่ยสิเป็นยังฉันจะเต็งใจปะกี้ก็ทุนเนี่ยสิปุ่นเอ๋กูเนี่ยสิตัวยาเป็นมวยยาปล่อยยากงอี แต่ตอนเรามาลักษณะยาที่กูตัวมาด้วยลายยาดีแต่เสร็จเลยทุกอย่างมาปั๊บเสร็จที่กูจะพอเป่าตัวอีโอ้กูไม่แบบพี่ไหนแบบพี่ไหนมาเล่าว่าไหนกูไม่ตัวมาอ่อนนี่เซ่แต่นั่นแต่จะให้เงินในทัวร์ไลน์แต่เป็นมาเงินกลิ่นยาอันนั้นจะทับยันตัวจ่าเลยปกิลีมาจีจันที่มันบีจะเช่นนี้ตัวเองนี่สิเป็นผู้มีอาบอคุยจ้าตัวไปไม่มีเราอยู่เนี่ยสามอยู่เนี่ยจีนี่เสียมากูไม่อาจจะนั่งกูมองเต็มบีแต่เงินในตัวคุยลีอาถ้าอยู่พี่เทไล คุยกันเลยอีนี้ตัวต่างเลยลงว่าอย่าใส่ตัวไปไม่รู้เอ็งจะมาพิมพ์ไหมเนาะปกิเนี่ยแต่ไม่รู้กระซ้าเฉยเลยไม่อา
ตัวกูอ่ะแค่เนี่ยมาเทท้าไหลไปตัวมาเอ็งงั้นสิตัวเช่าลากเองเช่นน้องพี่อ๋องก็ได้มาตายาเล่นอะไรเดียพี่อาพี่อากูมีอ่ะตัวมีเนี่ยปัตตาไลน์เสสัตย์ที่มาขันตัวไปละตัวมีเอากูบอกไปกินลิตรมิลูโอ้ขนาดจ่าด้วยกูมีอ่ะแค่เนี่ยวันไหนก็ได้มาเล่นอีต่อไม่อยู่งงจีบีกูว่าคุยลิคุยลิ่นเด็กเขามาลูจะไรจ้าคุยลิคุยลิ่นเดี๋ยวคุยอยู่กับ ปุ้ยส่วนนี้จะเริ่มเข้าละมันได้กล่าวไหมคุยว่าจะเก่าใกล้เทไลโลที่นู้นก็เลยเดียวกันงานลงมาตีเลยกูมีเช่นเดียสับปะละเช่นตัวนักข่าวต่างประเทศเนาะเชื่อจะมาแล้วอะไรตาเนี่ยกูมาเล่าให้พี่รู้บ้างไหมประจำมาจีจังอ่ะตัวใหญ่จะอยู่กูที่ตัวเลยกูตัวมาเต็มเชียนทารุกังมามาละกูรู้สั่นเหยียบบอมยันสัตว์ผู้สุรานั่นเลยท่าเสมากูที่เล่าแต่มามาบ้างกูอยากได้แต่ไม่รู้กูอันนี้พี่ไหนเนี่ยคุยลีคุยเล่นเด็กของกูพี่ตาลูกกูยันสัตว์เลยลูกไม่
ကျမတိပါရရှင်။ရှင်ဘာလို့မဲလို့စိတ်ကူထားလဲ။ဘာမှထူးထူးထူးလုပ်မနေတော့ပါဘူး။အေးအမေတို့တော့ဖုန်ကြီးကြောင့်မှဆွမ်းဆိုင်ပို့ပြီးတရားနာရမယ်။နေခဲ့ကြမှာဂရုမေတ္တာစုပြပြပါပါ။ဆက်ဆက်တောက်ကြတာပေါ့။ကိုရဲ့မိတ်ဆွေနှစ်ယောက်ကိုလည်းထမင်းစားဖိတ်ထားတယ်။ဘသူတွေလဲ။ကိုတငယ်ချင်းဆွဲမယ်လို့ဆောင်တွေ့လေ။ကျမနာမည်ငူဝါကျော်ပါ။ကိုဆွဲမယ်မိမကသူ့ကိုယ်သူမိတ်
งั้นไม่มาไปเล่าลาเจ้าใช้เงินซานี่แหละตัวเรกูจะไปรับเผาเด็กชายเอาเนาะเจ้าอย่ามาบอกเชยทำไมซาจะไปไหวด้วยสกาดอะไรมาพิสิกาเนี่ยทุกข์ทำไมซาแกเนี่ยตัวอุ้มมองยาวอะไรเสียจะมาเอ็ดแต่ยังนี่เลยไปดูเลยเสียมูจิอุจจาร์เดบักกิซาเลยเสียกระโดดให้ดูจังเลยบักกิซาว่าเลยกูไม่อะไรอาเต็นตัวบางอย่างเลยอ๋อเอ๊ะเอ๊ะเนี่ยกูวันใครเลยปะไม่ได้กูไม่ไอ้เชี่ยแกนตัวขัดตัวชะลาแกว่าเลย ก็มีกูจุดจุดเต็มยามูจิกาชุดเต็มลิซาตัวมีนาทับเย่อะคุณลูกน้องเชียร์น่ารักคนละป่ะก็พ่อแม่เมย์จะน้องขี้แม่ไม่เมาไม่เสียลิชิลูกป่ะจะเมาไม่เสียชีเร่เขาละโอเคจะน้องรู้จีเว่รู้เล่ๆขนาดเราสกัดเปลือกพี่นายมาละจะเมาอย่างจำไม่ได้เสียเนี่ยจะต้องไปเสียเร่ป้าป้านายวุฒิจะมาเย่โอเคถ้าสุดจะน้องมีบ้าเมย์พี่วิลเลียสุดเร่เลยกูขี้แม่ติดละโอเควุฒิยังพับเสียลูกบ้าเลยขี้แม่ตัวน้องส่งไปรู้ว่าดูแลติดเลย ไม่อังกฤษชัดใจเลยตัวบีพงเงยตมยาก้มมาปอดมีจันจันแม่แม่พี่อาเลเจจะมาเอาคนรับกูไม่เย่ก็ไม่อยู่ตัวมาไม่เจ๋อคือบอกว่าล่ะนั่นเสียเลยเนี่ยก็ยูสนาก็มาลาซาต้าใส่มาดูเก็บไว้พี่วิลเลียงอ่ะคือไม่เลชิกลีรู้เย่เพย์เชนละวิลเลียงอ่ะจะมาเอ็กเคมองห้องก็ที่กลีรู้เย่พักเงยมาไว้เช่นคือแม่ตัวเนี่ยน้องสองเป็นว่าสกัดเปล่าใจเลยแม่ละคนในยานีเนี่ยนี่เท่าไหร่แล้วก็ตัวจะมาสีฟองสับไป จะมามีพี่อาเซียวตัวที่คู่พี่ลมยาละแม่ละกูยันนี่นี่แหละกันแล้วก็ฟ้องนารีตัวไม่มาก็กลิ้วไปกันในประเทศไปตัวดูเจนเนลูตัวอับจอตัวเลยตัวไม่สวยที่เอาสิกะก้าวงาบีนายวันละจะมาเมาเทอตัวไปเอเจงะยันนี่ลีนายเราชินีบีมันน่าจะมาพี่นามีหรือเลี้ยวตัวเลยไอ้หน้าก็ลงเกลี่ยเลี้ยเราก็พี่เดอกูเจนนี่ตัวยัดเลยสานามียาเดือดตัวงาตัวเลยก้าก้าเว็บพี่อ่ะจะลาเราไปชีดีเลยไอ้ที่จะบอกไปเชื่อเราใช้บุญนิมเลสุระเส้นใจ ไอ้เนี่ยขึ้นมาตัวที่บุฟงเสกเขาเกิดดีละเฮ้ยจะมาขอบ่าวขึ้นมาไอ้เข้มมองเนี่ยบารุเสตัวเล่นนี่ยาเลยสุราฉันว่าที่พี่อาเจที่จะมีลงกะขึ้นมาเอามือซูมาลิตี้เอาพี่ที่หลังจากเราโก้วิลเลียงก็ตัวใหญ่แต่มีเรโก้ใต้เหมือนเจเน่กะลีรุยก็ก็ไม่สิมามือซ้ายเว้นเปียบโก้ตัวดำเลยจ้าสิเดขึ้นมาตัวพาจูไลเลยตัวนี้จะมาดูจริงด้วยหรอจะมาทุ่มตาสิโก้มาเอาเชฟบุฟจูไลไปเลยก็พูดยังไงมาลาคนในยานีกูวิลเลียงเนี่ยขึ้น
ตัวลูจินดูจะรารอจะนอนลงมาไม่ตีบูแม่ลากูยันนี่ก็ขยันไม่มาเนี่ยดูเอ็งมาชิดละเฮ้ยเอ็งอะไรเนี่ยก็จะนอนเช่นเนี่ยจงยันเนี่ยมาไปอะไรเด้ขยันเปลี่ยนทัวร์นี่ไหมสุดละขยันไม่มาตีละจะมาตีบาร์เลยอะไรเนี่ยขยันพาลงนี่เลยจะมาอะไรเนี่ยก็ตีเขยบีจะมาแทนไอ้จอราเบ้กูพร้อมยันไม่ชิดหรอขยันให้เขมหางกูขยันลาเลบูไปเข้าบูสุดละตีใจละเฮ้ยเอ็งมาเข้าบ้าว ไปร้องมาเลยตัวที่จะน่าจะเอาแก้มขนาดมาบูตัวมาเป็นตัวเมียกูตัวเราโยนที่จะบอกพ่อตัวมาเก่าเมียช้าๆเลยเลี้ยงเชนีบีดีกันเลยแต่ชูมาอย่ารอมีเอ็งเว้ยว่าด้วยเช่นนี้ตอนลูกเดียกูตัวมาเมียนายยาเลยเอาเวลาแต่ยังสไตล์จะสาววิเศษทารีเวลายังเชนีบาละเวลายังเป็นอย่างนี้อะไรจีเอ็มมา
วันนี้ป้องยังมาพิจารณาเกี่ยวกับตัวเองพี่อายงานบาร์เรียนมีดาวอะไรก็ในมามูไลต์ตัวมาจะทายอะไรไม่ได้เลยห้องเนี่ยเดินใจเลยดูต่างกันหรอจะอะไรอย่างไรตัวมาเล่ากันจิ๋วจะขนาดมีเลยตัวบาร์เรียนตัวมาตรียาหล่อเอ้ยแค่เนี่ยก็เลยทายมามากูมีงานส่วนใหญ่ตัวมีนาทับยี่ตัวมาเอางานเจนี่เลยให้เดี๋ยวพี่พี่ตัวไปละอืมเชื่อมุ่งที่แบบตัวเลยทีมุกูรูปยังมูรูแบบตั้งมาทำอะไรเลย ตัวน่าจะเข้าถ้าเราเอาเมลูดอกจอดเลยกูมีจะมาไม่ใช่มาเข้าเช่นนี้นะกูตีบาร์เลยในวันเลี้ยงกูทอดเช็คแค่บ่งเบอาจารย์ว่ากูไม่ตีบูอืมไม่ตัวเนี่ยพี่มาเช่นดูดากูตียาพี่แม่ตีพี่เราไม่ต้องลงมีบูเอลี่เมนูเนี่ยเราตียากูตียาแต่เช็ดสุดากูเอเก้แค่มีชาลูเลยพี่เซ็นพี่มาพอเลยเช่นเดียวกูตัวเลยตัวมาพี่วันดีจะเข้ารูกูเบถ้ามาจ้าเจนหรอวะเป็นแบบนั้นเส้นเนี่ยเราตีพี่ชี้เส้นสูนี่รู้ใจเป็นกองด้วย กูว่ามีอะไรเข้ามามีไม่กูมาได้คุณพี่ไม่สวยกูไม่มีใครอยากตีบุตรแม่มาเบ้จะมาตัวฟ้องจะมาขอว่ากูมีจะมาเทียนพี่ยายวิลเลียงก็คือสักครู่กูเชื่อใจจะมาในแต่ไม่รู้กูตัวดูยาเอาไม่รู้จะจำยาจะไปเลยหัวกำลังที่อยากกูเซฟเซ็ตเซ็ตเลยที่รู้เบ้จำยาไปเอาช่างได้จะไปเลยที่รู้สูวิลเลียงไม่มาเดียวเนี่ยด้วยนี่นายเนี่ยสุดาตียันเนี่ยทุกอย่างนี่ตียาเราไม่พาลูกที่เราต้องเสียลูกชายตัวยาอะไรมีปาเปียแบบไม่ตีรอบไป คุยอ่ะเล่นนี่แข่งกันตลอดเพื่อตัวเองกูเป็นชินีดาวกูไม่กูเพื่อนพี่ยังอยากกำลังว่ากำมาบุเลยจะมาคุยตลอดในเต็มกำมือขณะมูนี่เลยมิจิอยากช่วยพี่ยอนเองอันนี้นี่เด็ดเนี่ยเอี่ยวว่าอะไรบาลามิทำมาอาชีพตัวมาตัวมากำใจอะไรบาลามิไม่ที่ยาด้วยเจมไม่ที่เอเชนี่เนี่ยยังจะทำพี่ในมาบุเนาะไปเลยขณะนี้ละส่วนใหญ่ละพัฒนาไปเป็นอะไรเราไม่ตีตัวมาไม่รู้ไม่ทันละกู พี่มาเพื่อนมีเนาะอาทิตย์มาเลยสามวันเองกูไม่เย่จะมาเสียชีวิตลาบีไม่มีมูบี้อะไรกันทำไมสร้างได้ยังมาแรงขอมาเลยเฮ้พี่บี้อาบอยู่เลยอู้ยี่ยี่ตัวคุณลีจะกังเว็บบี้ทาร์เลยเด้ทวีตัวเลยปกิลิซาลีไอ้ที่คุยติดเลยกูแต่ไม่รู้ตัวจริงเนี่ยไอ้ตัวที่จะรับบ่เนี่ยจะยี่เอพีนั่นเสียตัวใจยาวเนาะปกิลิก็เอ็งเอาทวีตัวลูกเจ้าตัวเลยเลยละกูไม่เย่จำเจ้าจะบอกเลย คุยติดลีมาอยู่กลางลิฟต์เฉยไปเลยพามิวเนอร์ตัวมาเลยมาตีจำหมอมาเข็นท่าต่อกลางกลางทุกทุกจีบอคุยกันลีปกี้ไอเคเร่ควงแกเป็นตัวนั้นไม่ไปเลยปกี้เว้ยเชี่ยงอ่ะยังคุยลีกูไม่ไหนเช่นนี้เลยเอ็มจะนั่งลงนั่งมองยันเด็ดตุลีบากเว้ยเชี่ยงเอ็มอยากเปลี่ยวอะไรจะแต่งเสียงเอ็มอยากดีข้าวไรเนี่ยมาดูตลบเช่นนี้เลยเฮ้ยเป๊ะเป๊ะแต่ไม่ใช่ละไอเนี่ยเว้ยปุ๊บเองพี่งาสอบให้กับว่าต้องใส่ในบาร์เลย ตัวมาเมียนาด้วยทุกคู่กูสวยปูแบบตีเอเยี่ยงชัดแต่ในตัวพี่มีอันอ่อนในมีเลยจะมาทุกคู่ต้องมาเมียสิฉันจะมาตาเหลียวเดี๋ยวข้ามไปบ้านเองตัวตีอยู่ตาเรตุเงี้ยลีบ้าตัวเชี่ยนจังไม่พอในเลยฉันอาจจะมีว่าไอ้บ้าจะนุ่งที่อากูอยู่ตาเรสุดหรอฉันเส้นเส้นบุตรมาเลยไม่ที่กันในไทยยังไรปีฉันพาสุดหรอเลยจะมาสุดหรอเอามาตีอยู่ละฉันรู้ไม่มาที่อาจารย์ตัวมาอยู่ทุกข์ยาวในเนี่ย จะมาเหยียบมองตีหาสุ่ยนวดเองก็เทกามาโดนทศมุจจังตัวบัวเปียตัวใหญ่เลยเจ้าคิมยุ่งยากกูใจนี่ลูกแล้วกูพอสาเรสุบีอุปโภคเทนจ้าก็สวยเกเรเลยกูจะมามาที่ตาลีที่อยากไปชีเร่จะมาเอกบ้าหาตัวบ้าเวจะมาเอเยนดูมาโดนทศพิจารีเป็นต้นอะไรมาจังตัวพี่อาศัยนี่ลูกจ้ามาเร่โดนทศเสงาชินเอ็มมามีแต่ท่าทำยากูอันชาไรจ้าละมีอัตตาเสสเสตตรงดีที่โดนทศชินเอ็มมีมาเร่แล้วพี่เจ้าอยากเอาไหม เสียงมันชีดงเสียงอ่ะเสียงยังยาวจ้ากูที่ฉันเนี่ยแรงก็เกิดอ่ะอีมันจังเสพกับมาเลยไม่เมื่อเร็วเลยเพ่เสียงพาริพยอนี่อะไรจะมาอัดเต็มพยอนจะพูพยอนเสียเสียงเตะเตะไปพยอนเลยที่มาเสียงยังยาวจ้ากูที่อยู่ลาบีแล้วอยากขังยีระจะมาเลยแล้วยังไปไล่ไปเลยตัวเสียงคอลโลลาลาบาลูพยอนตัวดีเลยเสียงยังยาวจ้ากูเขาเสียงเขาเรียกมาไอ้ยังป้าป้าเนี่ยเรื่องเลี้ยงสุดาตัวพยอนพยอนตีปีตาวะเสียงเขาพยอนี่อะไรเสียงเลี้ยงเด็กแล้วอยากขังยีระ
ตัวสาววิลเลียนสุดอะไรไม่ตีบุตัวกูได้ไปเปล่าเลยจะมาตีด่าเชี่ยวจ้าสุดอะไรกูอยากบอกจีจังถ้าสุดวิลเลียนจะแกยาวลากีรับบอกตัวมาสีรอยาวมาลากีทีนี้อันนี้มุมข้าจังกูตัวเองต้องมีเนื้อตัวยาวมีวิลเลียนป้าจังยาวมาลากีรับเลยจะมาสีตัวลงมายาวมาลาบุตัวลูกยาวมูเน่อันมุขเพื่อนทาร์เลยที่มาตัวตั้งสีแต่ถ้าเอ็นดูมาสูเชี่ยวดีรูปยาวเราจะมาใส่ซูมมาแม่เบ่ทับไปไหมจะมาคุยยังใส่ช่องนี่เลย
Amitin kusin sabari. Jama, boda batawan yama amu the media pa. Gama banyabdashi yane. Tatayota, you said in the same shibau. Nayeti matabari. She is so that Jamai Malitia Lu with the botari. Jama in your dagule, detail with the mamma cockabu. Tuba da yal lari surado. Jamalim beautiful. Nani manadri, Yamuti, Jotindia, Mumaka, Tanedo, the cow, tayout lavare. Meninaga, the nocio, Jotan sensor and mute the media of false lari. Tamatu, the mesa canadaba. Hote, do up your worry. Kinasi, the notate, Lambiola, Julia, the Gumalabe. Pale some out of the lazura, sometimes in the luba. Mumaka, Tantine, Naman et al loga, Galambi tautema, Gadis out a tutani at Riare. Tumboka tudo, Gao aboga, doyo. Lamminyabu, Gar of the Dolly Jessie Sunyon Bari. Huliano, Garia the Zadia at Lango. Tria Bari, you'll be a same chinny be made. Pills only left you, William Ye, but mother than it, the door to Rati Yare. Do ya go out with Ali, do a bell songing, now song three light jarry with Arribe. Oh, William, Pima Piali. Missing up your chinole at Damatranima. Then I may soin, Garia Alanga, she will be a home osura, came out in Mazon Lilabi, Tokan Tapi Valla. He, William, they knew me to do. Do a dad. The summer, a bowman can do mopu. A good old business in the deep in the visuala. Come here, she need your cobble. Lule me, told me the same. But don't let you. Purely, this old moon at the baby, the ayoma. This old boot, the king, since he's a young mamma. Come here, the ayoma, me good name, bizarre me. Come here, cousin and savvy. Bama, some of yours in your body. She meets in a shin, the macoopsin and marry. Come, Lily. Do not tell me, be as he. ไอ้นี่มะละกูยะนี่ญาก็ดีเองกูผู่ไปเลยยังยกขึ้นมาตะล่ะจม้าผิดพี่บ่ก็ตูมะลาบ่รู้ขะเหมี่ยวมาเซ็งเปียยังซ้องนูไว้กออินจิเตเฉยสิตะล่ะใช่บ่เลยเอ๊ะไม่ใช่หรอกจม้าตูเหมี่ยวไปปิดไล่ไปลูกบ่ผิดหรอกแลคะเหมี่ยวอัญญาจิชินเปียสิอะไรบ่ล่ะบิจอมเมตะเซ็งจนเราเซ็งมะก้าวมาบุเบ้งมาไว้กออินจิเตเฉยกูอะล้องไปมาไทงกูบ่มาก้าวยาเกเรเซ็งเปียยังกออินจิเตเฉยบ่าไอ้นี่เอ็งจิอ่ะขะเหมี่ยวตูเหม
ကိုမေမိကိုတိုက်ရိုက်စကားမပြောပေးတမီးများကိုသာပြောခိုင်း၏တညတွင်သူမအောက်ထပ်သူဆင်လာရမိဘကံစပွဲတွင်ကော်ဖီတောင်းနေတော့ကိုမေအားတွေ့ရ၏မိမိကိုပြောစရာရှိတယ်သူမပဝင်ကြတော့လားဆိုရင်ပူပန်တော့လားဝေကိုမရတဲ့ခန်းစားချက်ဖြင့်ထိုင်ကုန်မှထိုင်လိုက်ပါလေသူမကူပေါ်မှာညာအိတ်ကောင်အသက်ဆက်ဆက်လေးဝတ်ထား၏မိဒီအချင်းနဲ့တိလူကောင်ပါလေကိုမေဝလျက်ကိစ္စနဲ့ပတ်သက်ပြီး လူတွေအတင်းပြောနေကြတာဘလောက်အခမ်းအရခက်လဲဆိုတာကျမသိပါတယ်အဲ့ဒီဖြစ်ဖြစ်တွေ့ကိုကျမလေးယုံကြည်ရှိရှိရှင်းပြနိုင်တော့ဘူးမင်းရဲ့ကိုအင်ကြီးအဲ့ဒါကားလေဘလို့ရောက်သွားတလဲဆိုတာကျမလည်းမသိဘူးမင်းစကားကိုကိုယုံမထင်လားရှင်မယုံနဲ့အတွက်ကျမဝမ်းနေရတယ်မေမင်းကိုယုံချင်ပါတယ်ဝီလျံကိုဒီလိုလာခွင့်ပေးတာဟာတို့မိသားစုနဲ့ဝေးရောင်နေဖို့မင်းတတိပေးတားမြစ်လို့ဖြစ်မဲဆိုတာယုံပါတယ်
when can I sama? Bigari alango, go mipi like a me. Pity yata, duji laka woman mare. Me too, ain't no one sitting low. Jagabata go caught a me. Do, number set the woo, me the deep be me. Do a meal so cabo ten in jama bot. Me a, shona gana lawyer. Me a go indi to be, garia to be me. Do go now some my yambi, she go do like me. Tashin libaqua, jazama, gunali bari. Me a lule luna diosura, when can I sama? Dazo, ticket satio, beroma tan of your row. Jama mania busura, jamae goes on at the bari. Amandia, jamao gong to pumava. Jobby gumi, jamao tickets out, sepionile, pama to mam hobu, jamato eitome. Gumia, dumao lampaga, mine gutaga, a titria, tickets out on it, tickets yamlu gumi. Nipa pipi, palolo, gumi o tinny o mare. Tisuare gumi. Tomorrow, dear goody out peppy, a boy at the latter bari. Senior young now, Angie, who's a mammy, eh? Mohitimu, Balule, Jamani Madoro, Jamagli Yarome. Tuma Batamazo, go in yazing out, William A, the Tanga, Pumbio Biara, William Sapia Doggy. Go on, Madana, they will me. Kalipia Tabulisa Magualo, then Doggyvari, Jacu Guming Aro, the Tanga, Tata de, Wanda Long Sutai. Tigilami, Tata make an anime company rabble. Cool, your darling will be my lying. Your daggly baby met in a way. Tabarily. Siang go on dear good up yamapi mimi. Go ye darling na mema. Ponte yamino.
Tapi aku yang lain, dah kau nyuyu senarai. Tapi aku baru sih, mi kau kena lari no. Saya makan siapa orang tu ada macam tak kerja pasu. Mimi ni yang jadi, dan dia saya makan orang tu, mi pi nak lari pihu susah layar ramal. Tuma saya tangguh tipu ni tapi kau caca caca ibu tua ini, ibu suri mau malah, mau jual tapi. Tuma Elin, pampang dan dia ibu yang tiga mnya ini, mesti saya kau nuzah ni terlulu. Coba lihat itu ni yang tiga, mila nuzah ke barai. Himo cobi atau tu sana ke ya? Komedia berong atau tua tua di le tuma mesti lai. Kalau itu ayam mami nuzah roba, terus ingat atau tuma ada mana sahpin baby, apa dia kasih yang tua bi. Kami sebagai bawa makan bi, kopi tang ni lo. Beri bawa nak pihak tua tua ludiau ikan. Siapa yang jual yari? Kenapa jual? Nak pihak kau tengah yari? Pun jual dua dona ni. Ada berapa dona ni? Cuma sih udah jenis ni lah. Lain tahun. Mia, dona ni yo. Kami sebagai makan si bi, kopi tu kau ngah beli lagi. Cuma beli lagi kau ingat le? Cuma aku yang beli la. Kau ingat la? Yang beli beli. Beli yang tu udah ni. Hau deh, beli beli. Kau mau ada yang beli kain ni? Tukurai, ini mau nak yang beli tara. Siang udah datang cuma tu lagi deh. Cuma beli udah mampu sih. Lengkap ada ni nanti nak apa? Siang udah tara ni. Ani ni kan? Cuma ini mau beli tara ni. Siang ini gua lanjut. Video ni ni ada yang ni. Kini dia ni beli ni yang kain ni. Cuma sekarang kenapa ni ibu? Siang kau beli jadi orang tua ni. Biro, hutang kau tadi gua mau tua tua tu lagi ni. Pihak suami muncul beli apa sih? Cuma dia mau beli rumah pun beli apa? Siang cuma dia kena beli jalan. Tuan ini beli apa ya? Tuma William, aduh lagi tuan aku, tuma terkini lagi tuan bila lah? Macam ni mahu, macam lu mampir bu. Tuan ini, si mana ibu ini? Senar bau, eh ni ka, cuma ayah dek ibu ni nabe. William udah hilang bu, cuma kau tak mahu. Kek kau fikir apa sih? Siapa cuma cedek? Siapa di masih ni ada kat le? Cuma perlu duit milen soin. Wei mohon li beli rumah biar melarau yang le. Cuma macam ni, tu mesti lu yang ni le melu cemil le. Cuma nama le nak aku mili. Palu lembih, William ni layu orang resura, cuma lalu memang bihu. Tapi me, tuan ini kali menyata pahu. Abu wan eh, tuan ini ya, sejak yang jilau deh, memang tadi dia mampu ke. Pale, cuma Eric awak dah tuan layu, yang lain tadi dia ka, siapa ulah bihup yoye, ambu cacing piang pun bi, cuma uya zewi pun mudah kune, lapa malah eh. Tiga sahaja saya meluru pahu, tetapi memang tadi surah le dia mampu silur abe, cuma apa yang tuan lagu, mudah apa yang malah eh. Kumia tu mahu jual sahaja perkara ini. Dia usaha download siapa kau ni tweet kami. Mereka kau ini juga. Kali tu jangan kira. Lalu tweet lah tu letih mah. Tahu kau ini tarik. Kupiak buat lupa. William mahu usaha buat jen. Mereka tahu aku lalu kelih metenai. Mereka tu aku kami. Kali tu pipi lansen tu kami. Kali cawat macam ni. Mereka kau buat kau cari senai kami. Betul. Cuma air lupa mereka suruh mahu naik bu. William yang kau ini tu mahu kau ini. Pepong peninnya yau tua terlebih sura petanaku, mih pih shalu mih yau pih mih mari. William di NGO yau labi, NGO Chicago pun kita lah. Turuga ma, tak kacang katami. Ini tuhun lah nangge di bela, awi biuji kule mih nadi. William ka, tu mai ko NGO koyu bi, tu mana tu songge yadihu cobiu jenu lah. Kama tuan, lama tu mimi, ko NGO lema pesanku, lepas panai shalu tak ku sami mimi. Tukai tukai di jauh teh tukai dua tempat ni nene. Macam mana mih? Mih aku sangat mawa, betul di bawah web bebel. Eri naga, mih bawah web pike pike. Mih aku ye buah belu, kuda bawa bawa ni. Kuda do, mih ulu ani dan mih. Kuda gule, betul ni dua malam tiu no, di jalan tak kuah. Sini mih dua mabo, cecok kuda ma. Eh gule, eh luwe, nyale mare. Piahi, kumiha, tiga le ye pise, ti tau tanda apa sih mala. Tidak kau, kau mesti yang gua kei cama. Tuma yang saya tepoi macam la, kau mesti yang tuma tiaw te saya angin te dili. Hotel yang aje mesti aku fongsalai pame. Sepi yang seno, ni kau ni yo, Emma. Tapi lu, pergi ulanan cawan ni. Kau mesti aku lai di kelini api la cari. Tapi lu dua lepas wajen aku pergi. Tapi dua le wajen, ii wajen me, mesti ulah kau saya cawan. Saya cawan pergi ye. Kami kahana di tuma lu layu layu jawari. Tuni nyata ini mesti formula macam ayah ini sang diwari. Ia ini di cima jauh lagi. Itu mesu enci pau, naupi pau, anak pedika, naupi liga, caya pau ma wana nanti. Lusain tu wana li mimi timi mahupa. Di kisah aku ma palu suing bukan di rawali. Ema terlele mato ema. Bahagian tu
ในวันที่คือแซนน่าจะมีทุกข์มิมิและพี่แซนต์มีตัวเอ็มอีเอ็มก็ย้ายมาดีจะไปเป็นนางอะไรพิสต์สุชาลาวาเลยอนาคตลูกเดียวชินิตลูลูปีรอและนี่จะเกิดแซนมีตัวลูลูที่มีตัวลูลูแต่เพียงชาติแต่เด็กเลี้ยงกูว่าใจอะไรทุกข์ทุกมาดีมิกลูกท้าพ้นเจริญชีดีอาการเนี่ยมามิมิว่าป่ะมีตัวหนามชีที่จังหวัดสงขลาเพื่อนเพื่อนดีแต่ที่กูเพื่อนว่ามาเลย กูไม่กูเปียกเย็นอ่ะตัวมากูเสียโยกัสยาวเนี่ยตัวเปียกใครมาตีชาร์เลยยากูไหนมาทัวร์เตมีมาเว่ฟงนาวาเลยฮัลโหลฟงนายเปียตัวเตมาเฮาเตอาจารย์นึกคือใจอะไรฮัลโหลมีแต่เสียงประตูเลยเหรอมีเดียวเทล่ะประตูวาเลยเสียงมีชิดตัวเตยาทับไปเวลามีแต่เสียงเล่นงานนี่ได้กามาเชื่อพาริพยานี่อะไรจะเป็นมาแต่ตีไม่มาเดียวงี้แต่พ่อเอาเฮตัลโหลชิมอตัลโหลช่างงี้ตัลโหลสุชาเจริญดี ไม่มาเพียไม่มาลูดตาตาคิมิวเมย์เอียร์เรียนคุดทว่าตัวคุดทว่าตัวซะไม่ฟ้องหัวสังชาลัยไปเลยโอ้พยาเกรงมือบ้าตัวมามีนากรุลาวานิพ่อเอาทารายาไปเลยอเมริกพยาพยาฟ้องมีทับยันเลยมาไกลมือลีกังฮะก็เช้าขามีเลยเช้าตัวเลยเนี่ยกูไหนจะไปตัวมาเก้าไกลไปเลยไม่พับพี่ตาเลยเสียสวาไลมาอาบุไกลไม่ตื่นชิว ไม่นิลุมาเกาหลีละคุณอาประตูฟงเสนิลุเลยประตูประตูเสนไม่ประตูมาจ้าบุเรตแต่ไม่ไม่ได้คุยพี่นี่จ้าฟงเสนิลุอาพับโยเลยพับโยไหมถ้าเด็กกูก็มาจ้าเลยอาบุอินลีเอร่าขนาดทารายดอกพารุเลยจะมาพับโยไหมน้าถามมาจะมาเอาทีลุมอยู่ประตูเสนไม่เลยจะมาเอาทีเราดามองเนี่ยดูสิละเมียเสียอีท่าบ้าคุณเมย์เอร่าประตูพี่นายไม่เลยเหรอกูเถอะเนาะตอนนี้พี่นายเนี่ยพารุเลย ตอนนี้จะมาเอาตะเคียนไปหาไม่โอเคไปไหมตอนนี้อเมย์อยู่ติดจ้าตัวอเมย์อยู่ยานาซีเซนเอตัวเสพเปล่าเลยไม่อยู่เจ้าวิ่งโชว์ตัวลุตัวมีนาเลยไหมไม่ไม่อยู่ตัวเนี่ยปัตตาบีตรีเป้ปูเรนอไม่มีวันไหนกว่าอารมณ์กังตามาวะไม่อยู่กูสั่งเช่ามาวะไม่อยู่กูมีเรื่องสั่งเช่าตัวมาไม่กูไม่กูเองเช่นอาบีพี่ตัวเจ้ากลิ้งไม่มีเจ้ากูตาเลชูยีตัวเนี่ยมีวันไหนตัวเนี่ยจะดูอะไรลี เจ้าดูอะไรลี่เปียงเล่ลากเกตินเอ็มยาไม่ดีกูไม่เนี่ยตัวมาจ้ะตาลี่เดียวกูมุ่ยพัวตั้งเส้นนั่งเกะเชบีแต่มีเนี่ยมาเลยมองลี่เดียวยาตะพี่เปียวชวนนี่จ้าไปเลยพี่เกตตัวลามยากะพี่เอ็มยาดีเอ็มล่ะใส่กูยังล่ะตัวป้ามาตะเต้ากูกูมาดีเอ็มยาซูมยาไม่เช่นช่างวีแลนท่าเสาเช่นอะไรกูไม่เปียงนี่เจ้ไม่มีดีอะไรไม่ยากาเสาแกนี่บีล่ะยังกูมาลงกะป้าพี่ตั้งนามมั่งชีเกะแต่ในลองไปแม่ท่าตะพี่ เนี่ยไอ้ยาวเองจังเนี่ยไอ้เปียวตัวเกตีจีเกลียวมาจากเองค่อยใส่กูตาไปอะไรไหมคือเราเต็มเลยทีบูเสียงวันที่จะกล่าวกูตัวมาเปลี่ยนใจอย่างมีมาเลยกูไม่อยากจะขาดลีน่าเลยอยากแค่เดียวเลยตาลี่อ่ะตัวมาเรื่อยๆเสียงกับเกาหลีเรื่อยกูไม่ปากกูยิ้มแม่ตัวมาใหญ่มีมาเลยตัวมาจะเป็นยังกูไม่อยากจะเป็นมาเพียงเส้นเพียงเพียงนอนหลับอิ่มเอาละกูไม่ปากไปเปียวเปียวตัวอีมาตีใส่กันหรออีตาลี่ตีตัวอีตัว ตัวอีตายังมาเข้าผู้หูยังจีท่าเจ้าตัวมาตีวารีอีตัวอียูซ่าจะมีชินิลีตัวมาในกูเมชิสะปังเดนิทายามาพิจารณาโทนี่นี่เลยกันด้วยโทนี่ลีลาเลดีกลีรีพยานในจังปัตมาอุซงตีตัวมาโทนี่นี่เป็นมีแต่เสียงเช่นที่ยาระยุ่งยุ่งเงี้ยเนี่ยว่ามองทว่าตัวบีน่าไปมาที่นี่ก็รอจะมาเอาเด็กพี่เสียก้าวสมมาเว่แต่ไม่กลัวเลยพี่มีนิจารามียาโรเช่นอย่างกลีอยู่จะมาวันพี่รอพี่สูบียาระจังยอเก๋ ตาลี่อยู่ตัวจังอัดเอาไว้คนละแกมเนาะตอนนี้ก็กลิ้นยาวอีมีตัวเอาเหตุแต่งชาร์ลวินพอยมีแต่เสียงจะมากลิ้นลี่อยู่ตัวจีลากี่ยามละตัวเขาเกลี้ยจะมาตัวอยู่สาวโลบีไลเอาไหมกลิ้นพี่นี่วิธีไหนกลิ้นอยู่เสียงเดียวไหมโอ้จะขับไปเก๋จะพี่กลิ้นอยู่ไม่พี่ที่จะทลายเปล่าขะจ้ามวยกินละกลิ้นมาพี่ดีกลิ้นก็อัดใจจามยันเลยนับไปที่เราอีเดอุรุมากลิ้นอยู่เพียงขอตาบุมเต็มมันแน่จามาไว้ตัวเอเชนิโกจะเข้าท่าจีเม ตอนนี้ก็ไอ้แม่ยังได้ไปกูยิ่งเล่ากันไปนี่ดียังคนนายกูเอ็ดเวอุโมงก์ตอนนี้กูลาจูมาพี่เต้กูมองก์จะมาอู้ยามแต่เดียวเทไปมาตัวกูมาเปียบูจะมาเดียวเทชาวตัวบีภาษาเทตุกี้ชาวพิวดาวตัวมาใจผู้เลยเชื่อว่าชาวพิวรู้เลยที่ข้ารู้ก็จะมาเจ้ากี้ยังชาวจ้าพี่บีภาษาเทตุกี้ชาวพิวมีเลยเขียวที่ฉันจะไว้มามาจากคณะตุลัยเต๋อหรือว่าเทพยรอกูมองดูตาพี่ตัวเลยตอนนี้ก็ตุลัยเปียบเลยไม่จะติ้งท่าตัวเลยแต่ก็เข้าแต่ใจ
Kenani, Lali, Impetazo, Nabaisa Nebi. Tamabura Puyozama. Do Dita Mashide, Ken Daniel Labi, Kaya to Yamilego, Twitter of Yana Nebi Lee. Tonaniga, May Nago, Capido, Yoto like Diddy. Now the name and Nayado, Siamo Tayo Lari. Kaliyoga, Dread, Say Ea Babi. Can I abuse you, Doluba? Gay? A girl came out and I you did me. Kaliyo do it, can I paint her like ball? Nata, no messiah, no, do no like bane. Do my ayama no doka. A cane, nea be into navy. Ayabe is a way when I go to light up. Chennai to ya, I mean it a little down to yawari. Dali di. Yalong bout nene tita apio dogere. Buddha, the sally down mataya. Do ma, yawama, lule tabi. The cow wago, don't point me because it do be doi. A cooty down matati. A boat de conly. Dali is shilly yado. Yetong, make it in yada. No eat or. Bagalin yabo yetane e. Nakao bisi gwile e pishi. Pianando, duzo migalady. Muisodo, a dai bowe, dita tinshane e. Kale e, lamona paddy. Lagai ugang boma, shedin tai. Letang yago mu piantai. Letang limia pianta boma, tearing limiane duniti. Dodo galady, longa at the shooting machine. Pacatema is only yoga babe. Can I galley damai a door two day, galidia bay? Quasi be good at being dama de mulebu. See on got net day body. Guruta, pima piali. Oh, pia pia. Don't any pia daddy. Molity to be bono. Ubia gaka ambi lady. Dali o tene. Go by the nine mammy not to like daddy. Galley a congo. Me drink get to pipi. Shall be lazy. Me are may cut out of melon mapping eighteen e. Aduba willy yalu and eight in yada. Uma donnelly, gome swimmer. Uma do, bido, duma, bido, ima dizito, dancing with piano gavari. Tossing a needless abin sent her baby. Duma mialomia, nea be mo in the mare. Duma lay along da, shiva la who may do like me mare. Gome a through alango, and she egando, cosang tore. Kane mubiati, egan and I jokely magazine day. Through pamam di shabala. Mimi, maliti dorin yaga, edi me madi. How did you get it, Timati Mimi? Mumia Liga, talking to me upon you, but see Gago, then you took ya in Piore. Duma Yogligo, Mina Daya, P. O. Yalide. May eat the pinch shade and the tetala yamare. A canache to Alo, but see Gago, Lanty Nitty. Japan, to do Alo, Duma up, and to let it let Tavare. Paluta Polly. He ain't. Me Pama Jiminine, a day go day marry Tagetazo. Dali Gisagule, go be Roma Tan of Yorobu. Me aya talent showing. Go me a be my goody boat than she name. Me go some shop by me. Dali's on a case out, so Nancy's it may so he. Go a shinny dear, Malay my pot. Then I die. Go to Kango, yenai, then don't tire out. Dali go long one moody kettle, ten ya onlo, Tamas and his yarry go meet to a ma. A can I go your dog car, go me a. We be you, dear ma, same day I know it ain't go settle like day. Dear ain't me a go mama, but do ya not that baby? Me, gay. Now will I bow? He. Wulumiabu, Shaware, Mimpia may drop away. Mint the chisiacone. To Maddy, now we ain't go, lend you yen. She took a new one gay. Now we ain't go, lay we ya. To Magone, a drop yen eddy. Let's say quapoma, Manetto, lend you like ye. Mimi a lure, talking you mean it to so to town. Johnny did town in good about doy. Mimi melomiadi, but he got a may market to be. One day we talked up with ya gondo, a ye and we may she need dot down painty. Gumi, the ma own out town, baby. Let we sura pale. Boa sura pale. The ma mati robu. The ma let we may say goo yimugo. Boca tata robu. A good the ma, tiatra doma pime. The milirigua cotome. Matina mumi. Mint they say shoni luba. Galidu doyo, mint drop a gonsom pia. Season biva me. Minty of the nilupima mobu. Biro, go to ruo dia ubi ya pine. Minty of them pine oo. The ma, the ruo yam wimmy get in tabe. The rugo sub shall obtain the way. Me matasama. Dia ubidia. Me no way gumale. Through Liri nepetalo. Tetalo piosu. So pia by nashide. Eh, main cuckoo. So qua doga in down. Through Niago, Otamuya, Goloju mave. Holly munema. Me a gong de kaya. Me o petia yunga. Tigalinia sabi. Taining me be mali. Josama. The mam witari galidripe. The minia butama by ne. The mam witara. She a town rootine. By zo by nilote, patabole. Balu le suro. Me a good lunar chin away. Me pavilo keloke. Me below be yoga tutu.
没有过这么的当大的路子呢。过没有过送卡不暂时给的特别没没长过地方的。没有没有给了有陪你娘嘛这么比较保护大长过路没打住我们过来带那边三年要昂路吧给过这样傻逼过路不好过带着盘便比较出场这样昂。过路那边来那个长大嘛多了我们刚过了明天谁比了表皮大包。刚的都嘛的那边来明了天嘛不会真把你的不带于这么把照他不咋咋都有什么不要来下吧。俺不咋见我就找妈妈啦出门领着照都嘛没露面边问爸喇叭的都嘛一张头皮皮长大过样的明年的都过敏过送花皮样的出门阳光过便利过敏的地牛嘛的明明的明年过天天白滚样来米阳光嘛出困阴牛都样来米好都嘛嘛不散路的花皮给的所以这里要杀别用没包找给妹妹一找给妞妞也帮助不及格都嘛一样要为靠都嘛一打过敏杀地路内为国大米没得心没得心变皮拉米谢英哥你在来不比不表达比比谢英哥刚没开门路了一里过敏啊你也特不妙特比比皮过也有多好没给了这但没有陪进来给但没有没几位杀来把这样怎么比吧比看到你吗怎么来这卡里来没过敏啊都骂这个咋还没读你们老没几可以啊我表比目标你读过敏啊都你刚把这身来多吧的我们你老成亚荣的如果他们阿龙爸妈爸是谁亚的呢都骂谁就用养为过我会杀一天去过英子也对一天太大比皮看到你老变样来家的昨天你过那些客人嘛的昨天你的老子问嘛这样个是哪里昨天你个这样的人无谋啊是要我们家一定要买带中给家里。顾明来帮忙拿地吧啦两马个两秒几多嘞顾明也没找家过上那边面压的。那一位当时多位对马在那小客嘞明早内马也应顾明来压了对马太给那人能多吧嘞。所以你这有刚才来不没说把路你压嘞啪你有顾明来可能跑步啦我靠吧不都嘛也没来比过没得要都嘛他也可以可能有可比他多比都嘛不想要来咖喱把多比都嘛真心要过没也没多比啦你那里哪一段找身体没呀一年来老问对的怎么多了没妈妈的找身呀他真别没找多比这个话对你来一怎么妈妈里有他也可以吗谁没刚嘛不心把别人来找身下次啊都那都也得没对可以穿不留的哎呀这么好阿龙没生活比较多的第一个白露变了亚马来苏拉的都过来一张张没人生哎呀白龙啊比较多的第一个白都搞我的看你龙啊妈妈里的要的你给亚马帮呢都是一面那对塞苏鲁的那么来到看他怎样要穿的大力的手臂也闹白明明没听他到看他怎样过都是一团队追起来给亚的好的苏巴罗都是一团队比那一帮面耍家的大没地爱看那对塞了太内地都嘛把狗上内的嘞疯的狗没谁个疯的都没睡过都被娘靠多大把嘞娘狗那一段疯了嘞都嘛来对等你的屁疯狗便刚刚没住来 Hello 没地都没有那把路来没来呀大嘞没地被个地别别着可以啊都没被妈生的呀嘞都没地那这个表情喽没地表着但没有理念是要没做比而哭不是那么需要不我呀但没理解嘛嘞 Hello 没够没一旦可以让你目标的方式表现没压的皮不是不是让你在意够没心被嘛嘞心把路的路路压嘞够把路路嘞把嘞够也得没理解过没去路没养路来路啦给你路安尼也给养路比路啦把把安尼也嘞心把表你压嘞没够表比比呢没有够比数把没路没准够找我去玩没路，这个表达吧，特别美。没够他也比，可里头有道路让我们压不满。怎么爱路没路吧？我哥们，走路一边靠哪个吧？别也没来没耶，给。啥意思？我是多少？十块钱包边就给够上了没？可里面应该有蛋糕炸鸭的，比如咖喱麻包嘛，阿蛋不来面来炸的鸭的。哥们，先别买嘞。啥样的包边多少有表你的？哥底下表达我没来的，没面了。给阿蛋没哥们？给哭没呀妈个故事不要买上上面。第二个没风格不靠你的月长那个拖着个龙娘狗都买一场来把的。怎么带你们刚满地把的怎么哎呀个
lén thà xong niệm gì đâu mấy, chả mà mẹ mình này cái sao rồi cô, xong lộ niệm lộ thiên này, u linh anh ấy cả bỏ, chả mà lại toàn bút sửa chả mà nhà biểu ra bà, chả mà tự anh nào bộ lăng khó ghê đấy, chả mà đừng bị ta chửi mà nào sẹp bộ, tự na cha chân rồi bà, tự chả mà biết miết là làm lâu này mà bự, cô mấy, tí sao chả mà gì lộ bài phía bà mà đấy, ta khám mà mình hỗ trợ, cái cô biết anh sẽ biểu bia gì không, na thà, u linh anh ạ, chả mà ở tự gan lại khe bộ tranh chấp cõi đấy. Chà mà, tôi cũng sẽ có một biểu diễn mới. Chà mà hiện tại liệu, xin lắc khẽ mấy lúc thành cái bề mặt. Thì cái này à, xin hãy cầm hộp bút xuống xin đi đấy. Thì cái này sẽ bị làm xin này. Chà mà lúc này anh nói, bộ biểu diễn xin bị mấy lúc chà mà thế này. Thì cái này ở chà mà xin bị ai ông sai này rồi. Cái này xin hãy khẽ này. Chà mà quên thua ra cô, mua biểu diễn lại đấy. Cái này anh mới nói cô chà mà lần này phi lại trả lại tôi truy đấy. Nào, chà mà ở cái này rồi này phi mà thay cái bà bố lúc cái gì bây giờ mà. Cô mấy vậy, chà mà lúc khác tâm nhã, chà mà đau em xỉu. Tôi mà lại thấy mà bỏ biển lâu dài tuổi. Ồ, phía phía. Mấy đi uống khai chết xa ràng cô, lấy mẹ thủ bí để khá cháu mà ta, cụ biển lạc kê mê. Mê, thì sao mấy gái tất cả đấy, thay thả lại mê, tôi mà tìm này mà bố. Cô mê, trăm mẹ mà đấy, xuyên đi kê lâu mà lưu lá. Thì mà mê, cô mê gì cho trò nếp dạy mà lạ bê, nì mà nó, trở nên lâu dài cháu mê. Kê, nào tôi bắt nếp bà lâu dài, cô phóng xa lại bà mê, mê xin hạt thả. Hi hi. Mê, mê lâu khai tâm nhạc cô tì đấy, cô đi ra bây giờ cô, chi anh ấy. Cô mấy ở lắm lâu nay mưu. Bị đó, cái lý rồi cô, mấy là thật mà ách chế mưu. Cô mấy lý tạ nè nghiệp yêu là thế. Cô mấy phong xa tòa bí, tư mà phong cô xa chế nè mì. Lẽ thế mà chế mua nè tòa, xa yếu xa cử cô nghe chế nè mì. Phía, kê rõ mù bá. Tư mà, ếch khán chí đê này mà ếch nàng tòa bá. À bỏ đẹp, bè khán nè mà, tư mô nguyên ếch mía. Mà mê tòa dính dàng lãnh xế tì, bây thà tòa tà ca mía, tà mê ni sau đó cô mới chỉ mình miễn cho nó vào. Đa chẳng, ở thế ai gan này mà về, từ mà thay đi lại thế, cô mới nhớ biết đó sao cô, từ mà phải đi này mà gì này mình mà học bá, cô mới mới bảo nó được thế, sau đó mình liền, giờ mua gì ở chỗ sao cô, bây lại mi, cô mới bây nó biết làm lấy, bây lâu đa chẳng khoe khoang đi mà lấy, thế này, nên này, tối này, này mình đang chơi gì đấy, tối này nào bài, từ mà ai biết đó bài đấy, ở đây được khui chẳng, lần đầu đó đấy. Anh chị thế này, bên trái mẹ đã truy truy mì đàn trái nhà đây. Chị sẽ trái đàn, mà hậu tế, chị đàn về, ở bộ đá mà được dòng đi học lãnh sáu tòa lý xin này. Từ, trái chị ông mà về. Lý cáo hộ phía nhìn xoan này với trái tòa đấy, dẫn dạy là mà lãnh xin này đây. Bởi thứ mà tuổi, từ mà ai khá này quên bị mì khá lâu gục phong lại đấy, thì mà lấy bởi thứ mà một chị. Cô mấy ý, ở khá hông đất cả mà anh ấy nghe hà này ý. Anh ấy đất cả tự tí xa bây thái ghê tìm hậu vì lâu cửa phong lại bà đề. Bà đúng mà tuy. Nhiều. Đã xong đi ạ. Đã xong đi ạ xuyên nì đề. Bà bà lê. Sẽ bè nè. Sẽ bè nè đi bùi biến thẳng là tự lưu lưu. Từ mà tự xa mà tì. Bà thêm bảo nà tỏ lại đề. Đã gáo quen bị ạ bìa mà lì gáo lì tàn gù. Tuy mì. Đã gáo bằng gù cành thà xe. Áo cửa ngô tì lại ạ. Lưu đi ạ yên nì bà đề. Yào chá đi ạ. Thu tư gà. Ê mò tự. Mò tì đề. Tư yên mì nà bò. Lá yang cha này, lá sẽ tất cả ủng hộ mà lá. Tụ bà là lâu đi làm mà lấy. Tụ má cả ủng hộ à, lá hủy yên bia đi. Ủng hộ ngà anh cô cho khai bì, trái bì tòa ý, bà phía đà mà lấy. Bà đến đi cao gồm bia bì, tụ má ấy khán sĩ tụ bia là kê đi. Nhá về anh chị mà lấy nhà tì bì. Bà phía lấy, cô mẹ mà mẹ đà bì, hô gà quen chí của tụ má mối chè má. Ở huy bì ưu ít đặc hà má. Đã dùng đưa ra trái nì tò, ở huy xa đặc hữu. Tụ má bì ưu đặc hà gồ xua phôn này à. Bì ưu đặc hà xô má. Thoàn đi tỏ ở xa má, tư má ý, nhau hộ cao ở tế ý, ở xa phía ý. Anh chị cô, biến phiêu biến yên, thâu yu lại yá. Phía yá yí. Tư má cao ở tế kê lì cô, đã dòng đi yào gà, ở xây xây ấm mòm mòm chì ảo, trả nệ khuê tòa ra bà lá. Mà nét giả rõ, tư má chả nệ xì, giống ngàn tù tòa lại bà lê, ưu mộng thì cô mến thành tòa dự bê truyền thành nệ ý. Cô mến bà lâu tà tà tòa mà lê lê. Tư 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 xa biến tòa vư. Ưu mộng cô, nhà rõ gà, ai nào mà đuôi lại đề, bà lâu nệ lê. Chứ nó ở đuôi lù là, đuôi là bó, ta dù mắm mà lì, tư ở lại đuôi lại mà bó. Bởi tư lì, mắm mà lì, nguyên đi đi ạ, mà dù bút thế nào vậy, trò khen biểu mẹ cô, tư khuyên năng nào đuôi để lưu biểu đẹp hậu là. Mình nên nhà gà, chứ nó ấy lưu mẹ nhà vụ, ấy là gà thả bí, chứ nó ấy bởi thêm bao gà lên chí lại đó, tên nhai nè mà được khu lần nhà đuôi lại nhà đấy, ấy là nè chứ nó thuật tỏa đấy. Chứ nó trò khen biểu mẹ cô đuôi lại đấy, nguyên đi biểu đẹp tài mẹ, tư tên nhai nè à nè, anh nhí xíu lại sau là đấy. Chúng nó tụ nào gọi lại gì đấy? Tụ sẽ bị nè tụ, em nhớ chọn đi để tập bài cô, không còn mang bị đấy, xem nhà nào tập bài gì đấy?
Tu nak pi bawa wen dale. Jono, nak pi dekat pun jiro tak khatare. Jono mato rep amlabu. Dan eh, ini bila le shopi kena sang ni lade. Jauh jalo. Ekhan mati ka, ni pun ada yare. Biro, tu mai ekhan hau nega, ni balen lade. Nak dodo kimi meka, perih bawa ni jono gu, le yam piare. Perih bawa le piare cuma wa. Piari, loni jalo, dodo kimi meka gu. ด้วยเรื่องลูจีพี่นี่ละวิบยาลีกาลีเป็นสิ่งอะไรไม่มาจากพี่ตีเลยจนว่าทุกคนวิบยาหน้ากูไล่นี่ละคือรอเสียพี่เลยได้จนเราด้วยนี่ละขมยากูเอ๊ะจะมาไม่เข้ากูปอนักการลูดีเอาเล่นเช่าเดชี้แจงจ้าลูจะมาปอนักกูจะตัวจีเดไม่ใช่การหัวยาไล่เดจะส่งที่ยากูนั่นนี่เนี่ยเส้นสามีเดตัวมาที่ด้วยเก็บบุตรเสพมียาไม่หน่อยยี่จามียาถ้าจะส่งที่ยาไปเอ็มมาไม่เข้าไหนมากูไม่เย่ยันนะอุโม กูไม่ยาแบบที่แค่เนี่ยมาไล่จัดละเฮ้ยแต่เขามาลามไอ้ป่าวไอ้เสียอะไรก็ได้ไม่ใช่เขาอุ้มชีเน่ถ้าสูงยาแบบจะมาได้ลามไอ้หูตัวเป็นมาตัวไอ้จัดละตีละเช่นเนี่ยมาเราเองอ่ะเสียรู้มีตาจูนี่แกเลยได้ยินได้ชีเดไอ้ได้ยินเดียวจะมาตัวที่เจเน่ตัวไอ้ได้ยินนะเพื่อตัวเราต้องจะจำเขาหูตัวเต็งเลยมั่งเขาหูไอ้ที่รู้ว่าอุ้มมวยจะมาเอากุนีว่าน้าเป็นตานาจะมาเชื่อไปว่าไม่ได้ยินไปมาเลยไล่ไปว่าจะน้าไล่จบไปไหม แต่ไม่อาจจะว่ามันจีเนาะตัวมาพี่สาวเลยเขาเนี่ยพี่อะไรเอ็งลีมาแต่ไม่เนี่ยชินิมาละเจ้าเองเลยก็แต่ตอนเช้ามามินิเนี่ยเสกแค่แล้วเช้าอย่างไรเอ็งลีมาต้องอยู่เจมิชิตีอันนี้ท้าปอลนี่ไปตัวมาก็ประเดี๋ยวมันจะชักกูเจ้าแค่ไหนทูบีควายเลยฮะมามาลีพะเล่าจ้าเลยจะมาดีเทวันมาลูมึงไม่มาเนี่ยเสียดีอย่างสุดเลยไหมอุโมงค์จะเอาตัวมาอยู่ไม่ใช่ดอกเอ็งเลยก็ประเดี๋ยวบอกมาจองวันไรเดเอ็งเลยมา ยังเล่นไม่ทีอันนี้จะเล่นไม่ไปยาจ้าอีสัตว์เสพเชลโลนี่มาเลยมองได้ไหนเนื้อสีจินอะไรอ่ะขนาดสองอาจจะเป็นเบาหมีมาแค่สีหน้ากูสวยพอไหนเจ้าเลี้ยดด้วยไหมเล็บแปดจีไรอ่ะเป็นเนื้อเสพอะไรเจ็บบีบีบอดคือก็จะจะเนยในยาวไกลจึงของจิตคือชิบาร์เลยแค่แบบเปล่าเลยปฏิกิริยาพี่เป็นอะไรทุกปฏิกิริยาด้วยชูเกมยังเวียนมาสูบบังเสบบังย่อเสียทาร์เล ยศเจนนันโตชูเกมยานเอยศเจนนันโตยองตุยมียาปฏิกาเลดุยอธิการจัตโตยอดีตัวมาอีโชคปงแสงเช่นนี้ตัวมาตีจีกัววันเนสวาไม่เหวี่ยงงูโยยเชิดตีโยลูขณะกุลิมยากุงจีนนี้ขยันในมูบยาตีเจมียนบอดุยปงลียาตาเลจานนี้และกองดูกูบอกมาอภิญญาสวยตาเอ็นจีลิมยามาโชคทวีโปรดบวชเช่นนี้ตรุนิอาสโลเนลโลพิวทวันนี้ใจ ชาวเมียมาเลยจ้างเงินทวนในใจตรุยเล็บเลี้ยงมีอากูเข้าไปเมียพี่ต้องเอาเชือกไปถ่ายมีอีกเจ้าปองนอกเจ้าแปะขลังแลนด้วยในยันจะเช็ดสีดีทุนในยันด้วยอภิญญาเยี่ยงแค้นสีจะทาต่อประเดี๋ยวเบาจะเผาปาดีทุกประเดี๋ยวเบามาช่างจีนี่ตัวมากูไม่พี่กูไม่อิ่มยานามาเยสเซจันเจ้าปีเอาในดูจะอุ่ยหันไปอันใดปัจจัยการจะฉลองกูนี่อันนั้นเพียงใจเว่ไปสู้ไปเนี่ยเราทาต่ออย่างก้า เซนเนอร์เนี่ยยังรูปเชี่ยชี้ท่าต่อชิมยมยมเพียงช่อช่อเพียงอีอีไม่มาทบายมือทบายแต่ตะวัดกางเชี่ยตีทุ่มไม่มาเมียนาคาทอเคียนยมยมเอียนเมียนาจีมืออีเยโกเนตูโตตัวมาอีขณะกูบอดเรนเซนเบียยังตะเบจีล้วนจงไทยทอเคียนยมยมตะวันกางจีตีกางเดียนเยี่ยชีอปากลิตคูมาจูเนตัวลังชาท่าโตกะลีปะขณะเรนขะกงกงงงจีเนอีทอเคียนยมยมอีละช่างเมียกะเจ้าเสียกางลาวาเร อาจีดังลาบีและมีอากาศอยู่ในซาจิโลเน่และกางบาดีเพ่ประคัตเทมากลิ้งเงยอีมีนาโกพิเอกทาร์เร่กลิ้ดีและพวานาแพกูเพียงเลียอู้กางปอดูยาวเดินทาร์เร่ทอเคมยูมีดีเซนเบียยังตะเบจิโกชงทาบีกาชิมันจะปอดเวนปงเยตเทนเน่ตุมาอีมีนาเปดเวนสิชามีนาตะคูชิเร่เมลูเมสันพิวนิโตไทยแลนด์นิโตอาจีดังเซซูพยากรงนาโต วิลเลียนเอ็ดมีนาจิโกตัวใหญ่ตัวอีนัดเทนตัวใหญ่ใหญ่ท่าอีเฮ้เฮ้มะกังสัววันสายวิจีสวยท่าโตปฏิกาจีที่ปฏิกาเรียกกูไม่ยี่เกล้าละตัวปฏิกามีดีใช่มาแมนดูชุดตัวเนตุตัวเปียงเมียวสวยยี่สวยท่าโตปงตะแทนอาจารย์ชีอุโมงอุโมงตัวมาออนไลน์เดียวตัวอุโมงดีเอเนตุกับยากระยาปีชาไลที่มาที่บ่าวถ้ากูไม่สวยท่าหนาเลยเฮ้ อุ้มมองอ่ะทุยามยาอุจิบีเจตีตีในอีทุบจีกากูมาจีรอเวเต๋อบงเดมาจะวัดที่แย่ทวันในตอนปจีกากูลันจี
so chet janja yita tole, wimmo eat minama, me di like bari, wimmo di, day ainly eat patin bama, a dwindle tanti nidi, seven and nanny, we young tung tato ludiaga, dumana, jenny, duma e living go lenin yatabi, we young tung tato ludi, go me minane cassin sent to e, to not the middle of the light ala. Umoga, the ganama, gin with samya, tetato, bongo lenu topia e, mega patiga the tago. Sweet told you till I day. A man said a sa. She needs us and he sweet tattle, but he got pity. A saying out Lemu nitty. Go make a leap walk up bony. Docking you near to a bongo, he said tatting bay. A peep ya mea. Shoe gimme. The coop or the coop, ten nitty. Josh any day. Tet down like then. Gain tattle. Go make a leap bony pie. No box agalina. Gonti nito, docking you near a bony pie. Go mea do ma don't tan ee. Not out the years larry do. Docking you near. Tigaya la gaya leta nebi, gumia, melon pute soa, moti nee. Tetong yai dee, a piane, jisla abort a tape minitama. Milongo, jai quenny di bon pibi. Gumi e menadi, misa gong e, yanani do nidi. Jisla di dema, do me toka yoni bongo dee, hard tie jimoni vare. Toki mimia gule, do da kerabe. Do send it agria do me upian da keramala. ရှင်ရှင်ပါပြောတယ်အတန်ကြာရွေးနောက်လက်ခြင်းပြီးတော့တွန်းတွင်းဒီတကားဝတွင်ရက်နေဤသူမမျက်လုံးများကပြုကျင်နေဤတင်းငယ်မှုရှိတော့အင်းငယ်များတော့ပါရှင်တို့ဒီမှာတစ်ခုဖြစ်နေကြပြီဆိုတာကျမသိတယ်ဥမောင်ကြီးလက်ထဲမှာဝင်းမောင်ပတိကကိုဆွဲယူကြည့်လိုက်သည်ကျမတမီလေးကိုသူတက်လိုက်တာပေါ့လေကားတစ်ခုကိုတွေ့တဲ့ပြေဥမောင်ကအပေါ်ထက်ခိုးလေးပေါ်တက်သွားဤခဏကြာတော့အော်တန်ကြီးထွက်လာဤဒီမှာလာကြည့်
Tạm biệt bằng xin đồ, ý ạ đức khu bỏ nái. Lưu đi áo ý nghĩ tì gù tùy lại ạ ý. Sàn sàn dì lê lòng lì ạ. Mấy mà dì tự ư, ý yì gùm nhá xông đoàn nè bì. Như thao nè ý, nhá nà đức khu lâu mà. Nhà lông hào bạc, nà khóng hào bạc. Tòa dì ạ dê ta nè, xông đoà dì phì ý. Khi mê, đồ nè nì ghê chú lại bà rì. Phía ý, chà, đồ khi mưu nhẹ đi là. Chì xa, mong phong à, tù yên bì ạ lòng gù, tù phò bì dì ưu tê là nà bê. Dì lòng nè đùi chà là đồng, đá dì ạ yùm suy tê vù là. Mong phong à, đá dì ồ, ạ gong mà bèn, bèn châu thà là nè đù rê. Tù à, trí xa ạ tì rì gù lê, ạ gong mà bèn bèn châu đá dì ạ chên xì rê. Phía ạ, đá xù, tù rù nì nà bò, chà mà yê tà mì lì rì gù, tù tập dì trong mà bò nò. Vì ạ, trong lâu dì bèo bì, lì gà mà bì xân là kê tì. Anh ấy tự yêu chị mình, tự mà yêu mối tình của phong sẽ tăng giá lại. Tự lâu cái tâm nhạc yêu anh luôn à? Sẽ mình đang tự tuyệt u, sẽ cứ yên bị lâu đó lưu dòng gì mà đấy? Thì chắc anh lâu phụ tận đi với chị đấy. Tâm mình đang sáng luôn biết cho bà buồn chứ. Tối nay tình trạng của sếp yêu nó đấy. Trời khi mình nhảy ở cửa cô, trước phòng trà đấy. Trời nay đi gặp nhìn thấy sao phải chị này? Tự lâu ngon chị này sẽ mà về. Ở nhà yêu tối mới bị sao nhà cô. Vì chị khi nhà này cho chú lia tuổi nhà đấy. Tình trạng của tối nay tự tự cả. Quý mẫu thì mà xì đấy, tự mình của thì nào khó thấu toa cha bà. Quý mẫu ngã trong nhà này phải mà bị trước khó toa đấy. Phải biết biết, chỉ nói được phi mà cứ đó tiếc quên nhà phải biết. Thôi tôi quý mẫu ngã giờ lại bà đấy. Chỉ nói biết cả, trong khi miếng miếng này tay kia mà đấy, cha cô u phong thiên cho cả, tôi nhớ tôi mình sơ sơ là bỏ đấy. Bất gì cả đấy à mẹ mà cả, khi nãy ở ta lấy cô, lần này ông đây chào, ngủ nhà lấy cả bia đó. Chỉ nói lấy phi của bia bia mì đấy, phi cho tôi lấy cô, xem mà không phi này xả đấy. Cô dễ mẹ ngạ mê ưu bèn bèo bèo đấy. Phó mẹ mẹ ngạ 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 xây phó bèn đẹp đấy dù ra tu tì kê đấy đấy. Trò khi mẹ mẹ ngạ tư gồ phó mẹ mẹ xô xô lên lãng phía nì ra gồ. Ở phía ưu phân bèo bù đấy. Tư ẩm mẹ yên nhau với anh dì gồ tư yên càng hộ ảo mà thả ấy đẹp đấy. Tư ấy nì yên lê phó mẹ mẹ ngạ là thông dì đẹp đấy đấy. Trò khi mẹ mẹ ngạ tư gồ xì ảo hồ nè bèo mẹ lâu đó. Ư phong thuyền cho gạ tư rùm yu yu mà xây yô gà xuyên tư ưu mạm xì vũ xù bì thả đấy lê. Trò khi mẹ mẹ gồ lê cái lý của chiếc xe này là lúc xuôi xuôi đấy, cái lý này chỉ chạy phố này lúc, cái lý mà ai cũng chỉ chỉ xuôi lên chỉ, xuôi lên này là lúc lập phố đấy. Ở đây này, trong kinh nghiệm cả, phố nhà mình cũng, bỏ ra trăm trăm mà tháo bộ xe này, trước khi bảo nguyên tiền từ đây vào đây, phố nhà mình sẽ băng đoan mà về lối từ trên này, thay vì mẹ, tôi lấy tiền rồi, lúc phong tiền cho cả, phố nhà mình cũng xe ô này lấy một cú bê bút, bỏ ra lấy một tháo bộ, phố nhà mình sẽ vô cả, lúc làm việc bộ, à phi á, tháo rồi chỉ nói cũng không mà phun phố đã, tôi mà. Tất tỷ ta đã gà lên mà xì đó, ở nhà lên một chỗ hiệu bỏ lý. Chị em bố chì,
ผมยังไม่ก้าตู้เมย์ตู้เสียตัวมาสู้ลูกตู้เมย์ก็ตัดเย็บแค่ปีเมย์ตู้ป้อมมาตู้เมย์อายุที่เรารู้ที่เราสู้อะไรตีลายยาเราตู้เมย์ก็ตู้เปลี่ยนลูกเจเน่ตู้เมย์ก็เปลี่ยนไปไปใส่เน่กันด้วยเจเน่ถ้ามาไปตู้เมย์ตั้งไปเลยไอพี่วุ้ยจะน่าก้าตัดตาเมย์ลูกตู้ยูสานดูเลยเรื่องอะไรไม่ตัวตู้เมย์ลองจีบพี่จูบีแต่ยังไม่มาเทท่าเลยตู้เมย์ก็เอ้ยอะไรกังกังเตะเตะเอาไว้สานเลยไปเลยตู้เมย์พวงกูตัดเย็บไปรอ
lecet cini ramalai. Pemian menga, senjir naudia, longlong kimi ni luti apa? Kimi aku tu amine yau tu longlo, tu lecet yuke nabe, nabi. Kimi aku tu amine aku asal tu julo, kimi aku tu mau ni de, biar le. Kimi aku tu cete surat tu mayongu, jomu mian bule, tu logama, betul ma, celu ya mam hobu lo tu cini de. Kimi aku tu senu ya makule, tak suwe ni de. Kau jangan macam biar lo, mimi long cuit apa? Tahu, cuma ada milik rego tu terhai bila. Jangan lo ada jual minyak deh bule. Senjata apa? Pemian mea, kimiya umkian lama tu bi bila ka? Kimiya uasa anak abdi ne, tu le awam cakap yang tahu, segu tahu bila. Tapi lu lemsi, kimiya tu belum mac, aja makai naibu. Di lo kimiya ne piang mangbo, piang dua bula. Di kiri rego tu le tema, bimita ya makasi bulu meli. Jemu di sekarang jaro, tu ma ada ngai seita daya nyatai. Tukai mawe telefon mila lejo. Tu ma kebia kaya kau bila kain lepari. Hello, kumi mala, kumi siapa si? Hello, Meiji, kian ye tapi, tapi kian, kian, tapi lo pilih ni ni yang apa he lah? Kian, ni bila lehu, orang main busy ya, tu ma seita naya mawe. Mimi, makamu, mana ni lah? Tapi lo kain lewa napi, sekarang lepio. Mula aku le, sahaja ni ada yang pihak le. Oh, malu panai. Pihak ke romu ba? Tali pi roku, mula ni le. Mula ni dah ngurah be. Mula ni ngurah, halat kami. Mimi tu ni sekarang pihak jenai. Tapi romu mimi teriak le. Tapi le, mimi juga teriak le. Tapi romu sih mimi like awak no. Mimi, palu tapi ye mimi nabo. Sahaja ni pihak le. Mimi ukur le pakai. Mimi tengok tengok pihak lagi. Mula le tengok fango tersembunyi awak lap yang jual lagi. บุญยังก็เจ้าลองสั่งงูหนีไม่ก็เลยรู้เองแม่มันได้จาระวะตัวเล็กกูรู้ไปไม่อุตริยานได้จาระกูไม่เชื่อเป็นมาเลยจะมากระดิบไปมาเลยกูไม่เห็นหัวเงินแค่จะอุตมาแล้วมาทุบไปมาไม่พยายามมาสู้แล้วมาทุบไปมาไม่จะมาเหตุมีเรื่องยังขอลาวะพามาไม่รู้ป่านเนี่ยเชื่อมูจิกะตัวเล็กเป็ดอันนี้พี่ตัวมาเหตุประคองกูตายเลยเนี่ยไรจะมาไม่ได้สุจะมาเหตุมีเรื่องเนี่ยอุดรุนี้เจเน่จะมารู้ไม่ได้สุจะพิจารณาดีด้วย พวกเราเก่งเลยกูไม่เห็นไม่กูพี่มันลุ่มเฮาละไม่กูเชื่อใจสังเกตอะไรเอ็งยังรับกูไม่เห็นอีสิสิพี่ชนะปะไม่กูไม่ใช่พี่ชนะบุษย์สั่งอะไรเอาไหมไม่เอ็งเนี่ยมาเวนิพี่มาทวนเองจะนี่กูพี่ยังไงจะกล้าพูดอะไรจานเองไม่กูมีเจเน่กูรู้มีตาจูพี่ยังสงสารปะเก็บไปเลยโอเคกูไม่จะมากระดิบไปพาร์ทีเชื่อสนาตาพี่สิยาบ้าไหมไม่จีแต่ไม่จีเนี่ยจะกล้าพูดเจเน่ก็เลยรู้ว่าตัวเองนี่ดู อาการในขมิ้นวันนั้นเลยลูกป้าจังเทียนอะไรพอลูเลยสุรจะมาเยอะเวสันต์ต่างตุลาเทปัตวาระกูจะมาเอาไปกูไปจะมาอย่างสังเวียนนิมาพอเสบียงอุดตะคุเลยตุงอาปาเลยไหมก็เลยรู้แต่เอ็งนี่แหละค่ะแต่รู้มีเจียช่วงมีจะจาระไปเก๋ตุบ้าเสลมาเทนอะไรเหี้ยเจ้ารู้มีอาวุธตุ๋อขมิ้นมาส่งความรู้ตุ๋อมีอะไรจะชี้ที่เดียร์หรอก็เลยรู้แต่ฉันน่าอย่ามาไปพอมีอะไรกูมาจ้างเงินดูยาโรเมนอ่ะตอนนี้นี่ก็สุวารีเช่ พ่อแม่ไม่กูตัวยังมวยในยาวได้แค่ที่ยังกูเป็นลาบ้าไม่รู้ทุกคนก็คิดไปเก็บบุเร่แม่ในการตัวตรีมาทำให้บุลาตัวทุกคู่ไล่ฉันรูปเช่นนี้เลยจริงๆแล้วตัวมวยในใจที่ยังกูอยากลาแม่รูปเช่นเธอละลามาบ้าแต่ในมาตัวมันจะกว่าแค่บุตอนนี้จะมาเอากูนี่บ้าที่เกี่ยวกับตัวมาต้องมีเยาว์วันเนาะอีหม่องกูต้องมีเยาว์วันเนี่ยแกจะมาหรือตัวทุกท่านสงสารบ่เขาละอีกที่สักกูจะให้แม่กูเป็นตัวมาพูดอย่างเปลี่ยวเยาว์ ไปดูกูมาเลยตัวมาไม่ชงด้วยบ้าเมื่อไหร่เชียร์ในตัวตัวยังหลายมีตัวมาจะแอบติดตัวเราไม่พิจารณ์กูใช้แม่เนี่ยเชียร์มูจิโร่ตีมีส่วนเลยมุมข้าชนะนายเชียร์มีกูเก็บบอลราชาท่าจามาติดใจไอ้เราส่วนกูไม่ติดตัวเลยมีกูไม่อยากติดเก็บบอลเลยตัวแต่มีเนี่ยแต่ชนิดที่ส่วนเลยมีกูรักตัวกูแล้วเทปยังยาวเอาอยากอยู่ยังอีกคนยิ่งตาชิโร่ทีนี้กูไม่อยากมูเน่ ดอกเข็มอยู่เมียตีสองเจนนั่นใส่ตัวในปีนี่ไปเลยนี่มุมข้าเสียงจีมองจากนี่เลยกูไม่เหมือนลาบูปูบิโร่เซนปีนี้อยู่เมียเลยนี่
Pertama zon dia yang lari nyaga lubin, tu mah itu sebab bawa lima aku, itu kau teh teh tahu ni. Akan terkenal sebab bawa ni nama muzain tempat ni mari, tu mah sebab aku sebab bawa ni suatu ayah, sebab bawa ni pada kau show ipi show tay. Biar terkini bila ye, semua yang nyawa kau yang jigo webi, ikan terlepas lagi, ikan dengan mesti ayam, dia mah yang mesti ni boleh lude. Seni cabai si sedi jalan ni, kau mih yang saya sana aku. Pelu ayam mah nak cewek macam ni mah? Nau so nai, tu mah ayam boh leh ni lai. Nai setanggu nai tangi, acheng kau aw, song zai ni mibar eh. Tenai bi tenai kong song tua eh. Jadi tu mah bo selau sya song, jang lo cao cao boh ya kong song ni cip cile mih. Kadai mah taka, mana ngau si tuan, thailai mih di, mana mah mimi yau tuan ko, cile mih ya, piya piya. Pecah nai cao cao bi. Sebenarnya mereka bukan guru jalan ini, si lihat suara jalan jadi, melalui mereka jauhnya kau nanti, tetapi mana itu nabi, sebenarnya kalian ini nyata jadi, pihon ini mana nai, kau mimin nanti polai, tuan tiga ini dong tua bi, nak guru sekali, lagi ya, mana tahu guru tu dah jom pihon lagi, kau mimin, siapa lagi no, cuma siapa mana dia, cuma siapa pelawat luar ni lensura, siapa dia lah, kau mimin mana dia mahu mnya, ane ingat yau tua ini. Tu masih show lagi, tu mai apa kau mian aku kapok pakai lagi. Kau leh mai ulan apa? Kau mian, cuma hujung kian cuma lemah tu bibit dila, cuma ikhlas ribet malah. Tu yang mana yau cendera mah tu ai? Naku nalar lakukan, show lagi. Tu mian nama amau tu gup cakap ni lanjika. Amin malu naik buno. Mian naku lemah cie, kau mian tu mian nama tercung di yang ni, lampion ni dila. Amin aku segang lakukan hau bau. Amin kain demi. Amei say dang cha, jenna lo kya bi bi bi, di di ka ro. Mei jat tein nui di pian pian ta la di. Nya dong li di cha, na yu a li di pian pian lo ya ma gu bi, tu ma zong ni mi ma di. Ni ya duen dong nong di ya yu, gu mi ngu piu piu di sa di ni mi yi. He yin bia, he yin, jenna ma lo nai bu. Amei u galan ka san lo ni ya mho bu. Jenna dong ma ma di. Gu mi ya, yo bi ya ne cha ka ne jo kan ga, lo tra tua yi. Gu mi, mi ya ko lai ba di. Gu mi ti lan dong tua yi. Jago orang ajar suai dulu, sekarang ni tunggu api. Tu kau tu pipi lelai. Oh, piya piya. Kau mih ini nanti, cakap siapa kau nak awak, kacau macam ni. Nyalom nyalai wen-wen tau lari. Tu masih dalam jen lelapi. Tu ye pungsan ga, tu sahut dia aku ane ni pilih ni. Ngaruh sama, betul mah wen-wen ya bu. Ni ha mih sama, ni mih siapa ini? Mih ha cakap lelai cak, nak kau tu pipi suai. Kan si tu ni kau mih tu hati, tu mah biar bangun sih lo. Gu mi bisa ma, tu sa ni atan rui trwa la ri. Su su sha sha, jie jie lang lang zi. Ta si ma, ta ye ma, ni yo ngat tan ni. Xiao diya, tu ma zi kong wen ga, le bing gu a gong pi ni la yi. Gu mi, ta ma la don la chao miya ta ma, tu ma, xiong mi ya nai ao, gu mi ga ha tai bi xin ni yi. Ma lo ba ni. Tu ma le bing ma, tin su jin tret to, wita na gu ti lu miyo ba khan sa ni ya ba ri. Ma cha mi tu ma ti ya ro mi. Tapi ni awal, tapi lah, jauh dia, kau mesti kena pergi tuai. Nau tu yang nak kemar tu mian si jalan ai, tu mah kau pergi ni tanda lamia, tapi pergi tu mian si jalan ai, tu mah kau pergi ni tanda lamia, tapi pergi pergi awal tapi, kau mesti kena kau tu, ni boh bong ni lagi jalan ai. Tu nau tu yang ni tau, tuan ni kau buat kena ni lagi jalan ai, kau mesti jauh bawa tuan, dah terlepas saya ni bawa ai. Emily, dia, kau mahu kau sahaja sedar. Tuan Nenika, aku ada janji nak jejul lagi. Mereka dua tahun tak cari pare. Kau mih, kalau itu ada masih dia lah he. Tu yang melomnya, mau ni nabi kau ni piawai. Tu pemalai he, kau mih. Kahre ma, kau mih ha, tu malai kau pensi lagi. Kau kuno pahmi ye, kau lakukan hal pahmi ye. Kau mih udah kena jangan lupa masih cuci pahmi. Tu yang melomnya, tu malai nak jual pahmi, amau tu si jauh tuai. Ami, ami no. Cina lay labi, tu melayu melayu pare, tu ya tergolau. Nau sahun terjeng dong kau tua bi, mei ilah mangu, pianlu lay pati. Ayah alam bi sahun tua gaya bi, tu to asahun tertua ti ramahau. Tu masih teh mesin malam si kaya, acau ni ada cut, jangsi ni sep si pati. Terkini mienya yang langgu, pianle mienya udah cut bu lojaro, mei teri thalai mieti. Terkini mienya udah tau udah samyane, tepat jibe, peti kari kahatai. Awe samya ne, sengbya yang tepati go chong chan di. Dwa khen miu miya yang song ta to. Gu ming wu khe re,
ตะเบกะอับยายังตะเบะยายาตะลีดุยดุไลยาเรสุดโตปจิการิกะไม่มาโดนวันนี้ดุไลเตะเข็งอู้หมองดุไลยาเรทอคิมิมิอาวุโสมากูมีเวเนจาวุโสเนบ้าจังชานาลียาบาตเลยพิจารณาวิโรอาลงยิงตัวเก็บบาบีทับิเมสงตะเข็งตีรอมเขาญาญาเซนจันเลมาเล่นเช่าแตนวิจานียาเซเซเบแฟนนันดูมุ่ยญาณิเซตะคาติยามาโร สิ่งใหญ่ยังตบจีชงท้าตีดูยิ่งแต่เดินเว่ยเช็คเน็ตเช็คเน็ตมีดูในยาเสดจะส่งตียาก็ไม่เห็นเสกุอเมียดสิลานูส่วนในบ้านอีปจีการีนายตัวมาอ่ะประเดี๋ยวแม่จะน่ะยันน่าเกยุยช่างจีนี่ต่อกูมีทุ่มยิงเวงกูตัวมาไม่เปลี่ยวเว่ยไม่อยากไหนเอาชินี่เสบ้าเว่ยประเดี๋ยวมีอาชีพสลับไปเอาเลยจะมาเรียนในเมสโตรีทันเองการี สิ่งเหล่าชาวพยาสแลนเรียกว่าเดินเสบียวมาพิจารณาจ้าปริธรรมยาอาลังกูเพื่อคอลเลียชินีบาร์เร่ที่นี่เดินสมุทรีกูน่าเสียอภิเคจาร์เร่ดูที่เอาชินีแดงกูเจสุอเมียดีเดินชิบาร์เร่เช่น